ปี้น้องในแห่งห้องศาลา นางพลัญญา ก็จักให้ถามหาลูกเต้ากั๋นวันนา ฮู้ข่าวว่าอาพญาเจ้าหื้อลูกเต้าเป๋นตาน ก็จักแล่นไปต๋ามรอยตี๋นใหญ่น้อย กังคอยแล่นไปหา นางพลัญญาก็จักลำบากเสวย ตุ๊กข์ยากหาบเหลือ จักเตวันดา พาสันไหลกั๋นดังนี้แล้ว จึงบังคับเตวบุตรสามต๋น วิเศษว่าสูเจ้าจุ่งไปกายกับเปรตเป๋นเนื้อเนตรสามตั๋ว มีรูปเปิงกว่าเคิงข้าจะเป๋นดังจักกั๋นกาบแต่ดินลี ต๋นนึ่งเป๋นดังราชสีห์มีอำนาจ ต๋นนึ่งเป๋นดังเสือโคร่งอ้างอาจเอาคน และต๋นนึ่งเป๋นดังเสือเหลือง จนเป่าปราบตั๋วก๋าหยาบลือเรื่องไปโน่นเนือง ไขว่ขวางตัดตี้ลางนาง มันตี้จักดันกี่ลิงเตียวต้องอย่าหื้อนางเต้ายกเตียวมาแด่เต๊อะ มาตี้ปีโค ส่วนนางมาตี้ เยาว่ายอดนางขันนิงรอดกำฟันปูนอัศจรรย์ เป๋นโต้ษฝันร้ายโสดแต๊ดี ควรกุมมาตี้ หาหื้อได้ยังลูกไม้รีบเร็ว ยามต๋าวันบ่ตก ต่ำลงสู่ค่ำลับต๋า กูจักแสวงหา ได้ยังลูกไม้และหัวมัน ก็จักผันเมือสู่ในแก้วกุศลาลีบเต๊อะ นางมาตี้มีต๋นอันสั่นร้อน หลายปันไปมา เจ็ดน้ำตาอยู่จากใจ๋นาง ก็ลองล้ำไห้ไปมาเข้าสู่ศาลายอดยิ่ง นางจึงปงธงลง กระเจ้าอันใส่ลงมา ห้อยบ่าไว้เปื้อจักฉัน นางก็มาเล็งหัน นั่งทำต๋นป้อบ่อ่อยนาโลดจันจา บ่หันส่องบุญตาลูกแก้ว นางมันที่ผ่านแผ้วก็ซ้ำร้องไห้ทะนานใจ๋ น้ำตาไหล อาบน้ำโสภาเหยเจ้าฟ้า พี่ต้านบ่ปากจิ่มข้าเมื่อยามวัน กันปอไหว ที่คืนนี้แล รุ่งสายฟ้าปุ้งเหลืองลาย ข้าเตี้ยงจางตาย มรณะใจ๋ข้าขาดเป๋นผี ยามปอดีผู้เจ้าต๋าพระเจ้า ก็หากจังหันบ่อยากจะแล่นนา พระราชาแก่นไทยว่า โอ้ยหนอ มาตาย ลาปี้ไว้นี้จากกั๋น นางเมื่อต๋ายในพระนครหลวงใหญ่ กูปี้จักสร้างวิมาน ปราสาทงามวิลาศบวร แต่งแม่เรือนนอนเหนือ แผ่นแตบตองแต้นปฐวี ปองรุจิสลอดใสตรงสอดคานขวาง เจือเป๋นวาง ลวดเลื่อนบ่หื้อคดคายเคลื่อนเกื้อนไปมา อันว่าจ้างไม้หากรจนา ตกแต่งตรงตี้แห่งตังก๋างตี๋น เจือแป๋นวางตังหีบงามประณีต สุพรรณขบานใบคาน แนวนี้จักหื้อจ้างขีดลาย หลวงลายดอกดวงแก้ว กอดบีเบอร์สอนบิน ต่อ เศร้าค่อมยอม อันพลันดำโดยแก้วเหลือง ลามแล้วโดยคำแดง ป่องปายแป๋งแสง โดยโกศงามสารโลดโสดรังสี พลันดำมณีตั้งแต่งตั้งสีแจ้งจตุรารูปนางฟ้า อาจก๋างหาว รูปนางสาวใส่สร้อยข่ายหิ่งห้อยประตู๋ โค้งพร่ำพะวง อาบย้อยแขวนไขสร้อยใบไล้ มีตังตุงใจ๋และจ้อจ๊างใหญ่ แหลบข้างฉัตรคำ ขาวเขียวดำแดงดำเหลื่อมยายยาบยายต๋ามสิวสองงามอยู่ ยวาดรูปนาคราชปวง บาทเกี่ยวตี๋นลงเครือดวงดอก เกี่ยวก๋ายสิ่งมอมไม้มา มีตังกิรี และเถื่อนธรรมคุณนาคน้ำมังกร รูปม้าอัสดร ตั๋วองค์อาจรูปจ๊างแก้วราชกุญจร งางเอยงอนเงาเงื่อนใหญ่น้อยเปื้อนปังไป รูปงัวควายอุสุภาราช รูปนงกาจากฟากและหงสา รูปมิกา เตียวตี๋นข่ายรูปจ๊างน้ำ ก๋ายงวงงารูปพยัคฆา ตั๋วองค์อาจรูปเสือโคร่งหยาดยังใหญ่ รูปตั๋วก๋ายและก๋านแต่กระต่าย รูปนกเขียนไม้หัสดีลิง รูปไฟยิงหลายสิ่งแต่งแล้วยิ่งงามดี เป๋นประมาณดังนี้แล้ว กูปี้จักแต่งไฟ ม้าแก้วแล่นต๋ามดิน พ่องปลาบินแล้วแล่นบ่องไฟ รูปจ๊างแส่นเสียงค้าง บอกไฟ รูปม้ารูปกวางแล่นเป๋นสาย บอกไฟ รูปงัวผายเสียงส่งบอกไฟ รูปควายจงจักบน บอกไฟ รูปแรดยนต์ป่า เปิบแล่นพระเผิบตวยกั๋น แล่นป๋อมควันงู งวดเป๋นดังสายฟ้าฟาดธรณี ฝุ่นผงธุลีมืดกุมอากาศ กุมไปบน กูปี้จักแต่งไฟยนต์ หงส์ตั๋วมีปีกขึ้นฟ้อนฟีกกั๋นลงเรือ ตั๋วโขงผาสาทแก้วจอแล่นแล้วลงมา โดยประมาณดังนี้แล้ว ไฟม้าแก้วแบ่งเป๋นเปลว ควันไฟ ตี๋นสาสวดน้ำแต้มหยาดกองลัว ควันไฟมัวจะโจดสละโลดขึ้นก๋าง ปานดังดาว อยู่บนฟ้า กูปี้จักเงยงาย เงี่ยงหน้าผ่อเล็งดู ขึ้นพระผู้พระพังเป๋นกุลังไหลต๋าม เป๋นไฟงามย้อมดอกปานดังข้าวตอกเต็นพระ ไฟสง่าย ดองซอยขวีดองซอยเจด จ๋นสะโพกล้นล้วนแตกไฟ ม้าแก้วแยกเป๋นเปลว ควันไฟเขียว ติดจ้อฟ้าปานดังกา จังบินบน ลมเก๊ก เกี ก้อยปันเอา ปานดังจักยกเอาหอผาสาทเจ้า หอผาสาท แม่เหาะเหินเมินบน กระตำก๋านสันนี้แล้ว จึงจักเป๋นบัวลาน อันสงสาร นางพญามา แต่ก่อนก็มีวันนั้นแลนา อิติ วุตตา ปะกาเลนะ ก็มีโดยพระกา มานี้แลนา อิติ มันทีแม่มาที ลา นางเต้าแม่ก็มาสยบต๋ายเหมือน ขอ มิ่งม้อยเมืองมอด บ่ฮู้ตื่นขึ้นได้ เหนือตักเต้า พิราบ ผู้บ้าน เต้าก็มาเฉลยสา นั่งเรียกร้อง เอาขวัญมาตี้นจนา น้องเมียฮักมิ่ง จา ว่ามาเต๊อะขวัญ ฮู้ นานาขวัญข้าง ขวัญยกย่าง เตียวบาทกู จร จงมาตั้งขวัญนางน้อมนิ้วน้อย และอันงามสา ลอง อันกุลีมีเล็บ งามใสสะอาด อันเกยได้ลูบส่องป้างข้างลูกหลักลาดู ไทย นางมาจากกูปี้ ไหว้ผู้เป๋นผัว นางมาลาหื้อหมองมัว บ่มีใจ๋อาลัยใฝ่ห้อย ใจ๋กูปี้บ่ขาดก็ยังอยู่ น้อยเต้า ยายบัว กูปี้ต๋นเป๋นผัว จักอยู่กับใผเน่อดาย กันบ่หันหน้านางน้องไทย จะอยู่จะได้ดี เต้าก็เอาน้ำต้นกันตี้มา หล่อเมียน้อยหน่อสายใจ๋ น้ำก็มาเย็นสะอาด ลูกนา มาตี้เมียแป๋งกำพร้า ก็ได้สติเจิญ ตื่นคืนมา ว่าอั้นนา แลเด้ ทีปาปัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุยังธรรมทีปกั๋นถ้วนเก้า อันพระดับประดาไปโดยคาถา ได้ 90 ประก๋าน ก็บังคมสมเร็จเสด็จ สาธุ ฟังบ่ทีก้อม ก้อมไปตวย ฮอกผ่อนนั่งบ่ทีไปตวย บ่ก้องได้ยินเสียงก้อง ต๋าเป่งลึง ตุ๊ปี้ก้อมศรัทธาแค่หลับไป ขนาดนั่งอยู่ตังหน้าแต๊ๆ ขอเจริญพรนะ เจ้าภาพ ป้อน้อย ปานแก้ว แม่สิริปา ว่องไว ป้อเสรี แม่บัวแก้ว คำมาเรือง คุณครูนิชยา นันทศักดิ์ แม่จันทร์สม กันตวัฒสกุล ป้อสุดชาย แม่อำพันธ์ วิมลพันธ์ แม่สมศรี สุกา ป้อสาคร แม่รจนา เกตบุญเรือง ขอเจริญพร แล้วก็หน่วยงานราชการเน่อ ท่าน หน่วยงานอุทยาน ศูนย์วิจัย มูลนิธิพัฒน์ชัยพัฒนา โรงพยาบาลส่วนตำบล ขอเจริญพร ขึ้นมาตังบนประจำพิธีเพลเน่อโยม ส่งตั๋วแทนมาก็ได้เน่อ ท่านหลายท่านหลายคน มาฮ่วมกั๋นตาน พร้อมหรือยัง เจ้าภาพอันของป้อน้อย ปานแก้วนี่ อันท่านใดหา ป้อกา ป้อกั๋นใหญ่หั้นเน่อ โยมป้อ กั๋นนะ ตี้เป๋นซาหวดใหญ่ๆ นั่นนะ โยมป้อ เอาประเคนองค์เตสน์เลยเน่อ กากเนี่ยสักสามกำนะป้อเน่อ เอา โยมป้อฟังเต๊อะเน่อ เดี๋ยวเปิ้นก่ำลังเอาปัจจัยมา ป้อเดี๋ยวสักกำ โยมป้อ อาศัยในอันก๋านทำแล้วก็เกณฑ์เน่อ ศรัทธาต้านตังหลาย ยกมือสาธุตวยเปิ้นเน่อ สาธุ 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 ต่อไปเป๋นส่วนราชก๋านเนาะครับเนาะ อุทยานแล้วก็ศูนย์วิจัย มูลนิธิชัยพัฒนา โรงพยาบาลส่วนตำบล เจริญพรไปประเคนเลยเน่อ นะ ตั๋วแทนก็ได้ เกณฑ์ตังบนเลยเน่อ โยมปี้ โยมแม่ก็ได้ อันนี้เอาไปประเคนเน่อ สาธุ อันนี้เป๋นถวายน้ำใจ๋เน่อ อันนี้ป้อออกแม่ออกศรัทธาได้ฮอมกั๋นมาใส่พานคำนี่นะ ตานหื้อพระอาจ๋ารย์เป๋นก๋านส่วนตั๋วเน่อ บ่ได้เอาเข้าส่วนก๋างไหน ส่วนนี้ขออนุโมทนาเน่อ ก็ส่วนต้านใดเน่อ เดี๋ยวกั๋นต่อไปใค่กิ๋นใค่ตานฮ่วมกั๋นกับเจ้าภาพใหญ่นี่นะ ใค่ตานส่วนตั๋วแหม สตางค์มีตังในกระเป๋า เฮาใค่ไว้เป๋นบุญตังหน้าก็เจริญปอนเน่อ เอามากิ๋นมาตานได้ ใส่พานมาเน่อ ต่อไปก็อาราธนานิมนต์ปั๋นปอนครับผม เนี่ยครับ ปอนหยาดน้ำเน่อ ก๋านวาทีนี้ก็มีเจ้าภาพหลายท่านหลายคน ใจ๋เอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตะนัง อุปะกัปปะติ อิชิตัง ปัตถิตัง ตุมหัง ขิปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา ปะจันโท ปะนะระโส ยะถา มะณิโช ติ รโส ยถา เอวัง โหนตุ ดีแล อาจจะในวันนี้ ปัทมูลศรัทธาเฮาเจ้าข้าตังหลาย อันหมายมีเจ้าภาพป้อน้อยปันแก้ว แม่สิริปาว่องไว พร้อมด้วยมูลศรัทธา ป้อสุดชาย แม่อำพันธ์ วิมลพันธ์ และมูลศรัทธาแม่จันสม กันตวัฒนากูล และมูลศรัทธาแม่สมศรีสุกา พร้อมด้วยมูลศรัทธาป้อสาคร แม่รจนาเกตบุญเรือน พร้อมด้วยมูลศรัทธาป้อเสรี แม่บัวแก้วคำมาเรือง และมูลศรัทธาคุณครูชยานิชนันทศักดิ์ พร้อมด้วยมูลศรัทธานาบุญทุกท่านทุกคน ก็ได้ปากั๋นสนงขงขวาย ตกแต่งแป๋งพร้อมน้อมมายัง มีตังบุปผาราจาดวงดอก ตังข้าวตอกดอกไม้และลำเตียน พร้อมกับตังข้าวน้ำโภชนะอาหารก๋านกิ๋น และพระธรรมเตสนา เนื้อธรรมมหาจาตุกั๋นบ่าทีผูกถ้วนเก้า ซึ่งมีพระคาถาว่าได้ 90 พระคาถานั้น มัทปนาถวายเป๋นตานทำบุญ เตสนาและฟังเนื้อธรรมมหาจาตุในวันนี้ พระนาบุญกุศลผลตานในก๋านปู๋จาพระธรรมเตสนากั๋นบ่าทีผูกถ้วนเก้านี้มีมาก จักได้เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาแก่องค์สรีสัมมาสัมพุทธเจ้า บุญกุศลส่วนต่อมานั้นจักได้อุทิศไปหาแก่ยัง เตวบุตรเตวดา 16 จั๊นฟ้า 15 จั๊นดิน 14 ปาดาล ปู่แถนย่าแถน ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าฮักษาน้ำตี้กิ๋น เจ้าฮักษาดินตี้อยู่ เตวบุตรเตวดาฮักษายังตนตั๋วมูลศรัทธาเจ้าภาพกัณฑ์เตสน์ทุกท่านทุกคน และบุญกุศลส่วนต่อมานั้น จักได้อุทิศฝากเถิงเติงแก่ยังพระแม่ธรณี เปื้อเป๋นสักขีพยานตี้มูลศรัทธาได้มาบำเพ็งปารมีทำบุญ ในก๋านตาน ในก๋านตานปารมี คือทำกัณฑ์บ่าทีผูกถ้วนเก้านี้ และบุญกุศลส่วนต่อมานั้น จักได้อุทิศกุศลเถิงเติงแก่ยัง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณปู่ย่าตายายตี้ได้ล้มหายต๋ายจากไป หื้อได้มาฮับฮู้ส่วนบุญส่วนกุศลผลตานนี้ และหื้อกุศลผลตานตี้มูลศรัทธา เฮาเจ้าข้าตังหลายจุผู้จุคนได้ตั้งใจ๋ฟังพระธรรมเตสนากัณฑ์นี้ กลับก๋ายเป๋นสุวรรณโสภาน อันบังเกิดเกินเงินเกินคำ ก๋ายขึ้นเมืองฟ้า อัจฉริยัง หื้อเป๋นดั่งม้าแก้ว อัจฉริยสุวรรณนาวา หื้อเป๋นดั่งเรือสะเปาคำลำผะเสริฐ อาจลาอันบ่หวั่นไหว ภวสากะเลในน้ำมหาสมุทรสาคร ติระสา เปื้อจักขี่ข้ามไปสู่ยังจาติปะหลัง ยังตี้อยู่ฝั่งกำหน้า ยาวะนิพพานัง ถลาบต่อเต๊ารอดจอดเวียงแก้วยอดเนรปาน ตั้งแต่วันนี้ยามนี้ไป มูลศรัทธา เฮาเจ้าข้าตังหลายจุผู้จุคน จุ่งเอาตนตั๋วประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม หื้อมีวรรณะผ่องแผ้วดั่งพระจันทร์เปล่งป๊นเมฆฟ้าแล้ว ในวันคืน 15 ค่ำ หื้อมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา หิ หื้อปันมาหา หื้อปันได้เงินคำเครื่องใจ๊ไหลหลั่งเทมา สัมปติโภคามีหลายแหล่ดูตั้งใจ๋ และแผ่เตตานบ่มีอับผานอยากกั้น หื้อมีจีวิตแจ้งใสอยู่สุขเสถียรค่ำเจ๊า ถลาบต่อเต๊าอายุแห่งต๋น ตั้งแต่วันนี้ยามนี้ไป จุ่งเอาต๋นตั๋วพร้อมด้วยครอบครัวเปิดป๊นเสียยัง 30 เคราะห์ปายหน้า 50 เคราะห์ปายหลัง สัพพะวะเคราะห์เสนียดจัญไร สัพพะเคราะห์เวร รอุบาทว์อันตรายตังมวล คือว่าเคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อจื้นเมื่อฝัน เคราะห์เมื่อวันเมื่อคืน เคราะห์เมื่อย่างเมื่อเตียว เคราะห์เมื่อเกี้ยวเมื่อกิ๋น เคราะห์เมื่อไปเมื่อมา เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เจื้อติดแปด บ่ว่าจะไปตางแดดตางลม ก็ขอหื้อนิราศกากายจากต๋นตั๋ว มูลศรัทธาเจ้าภาพกัณฑ์เตศน์ พร้อมด้วยมูลศรัทธาอนุโมทนาบุญทุกท่านทุกคน เหมือนน้ำตกใส่ใบบัว ใบบอนบุญกุศลส่วนต่อมานั้น กันว่ามูลศรัทธาเฮาเจ้าข้าตังหลายได้หมดอายุสังขารจากโลกนี้ไปแล้ว ก็ขอบุญกุศลตี้ได้ปู๋จาฟังพระธรรมเตสนาเนื้อธรรมกัณฑ์มัทที ซึ่งมีพระคาถาว่าได้ 90 พระคาถานั้น เป๋นหนตางนำดวงวิญญาณมูลศรัทธาเฮาเจ้าข้าตังหลายไปเกิดในภพภูมิตี้ดี และได้เอาต๋นตั๋วก้ำจู๋ในบวรพระพุทธศาสนา ไปตุ๊กภวชาติ ตั้งแต่วันนี้ยามนี้นั้นจุ่งจักมี ไชยสิทธิ ธานัง ลาภัง โสตถิง ภักขยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ ยะสะวา สัตตะวัสสา จะ อายุ จะ จีวา สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ขอสามเณรเน่อครับ จ้วยกั๋นยกกั๋นธรรมไปใส่รถพระอาจ๋ารย์กำเน่อ จะได้เดินทางปิ๊ก ครับ ขอกราบขอบพระคุณในเมตตาธรรมขององค์พระธรรมกถึก ต๋นแสดงพระธรรมเตสนากัณฑ์มัทที คือว่าพระอาจ๋ารย์ชวานนท์ ภัทรธัมโม นะครับ แห่งวัดศรีดอนชัย ตี้ได้มาเมตต๋าแสดงพระธรรมเตสนา เป๋นเนื้อนาบุญหื้อศรัทธาเฮาเจ้าข้าตังหลายในวันนี้ ขอกราบขอบพระคุณนะครับ แล้วก็ขออนุโมทนาเน่อ กับป้อออกแม่ออกศรัทธา เจ้าภาพ ตึงส่วนราชก๋านกู้ต้านกู้คนเน่อ ต้านตังหลาย โอ้ กัณฑ์นี้นี่นา เป๋นกัณฑ์กั๊ดกัณฑ์เย็นแต๊ ฟังแล้วมันบ่ฮ้อนบ่ไหม้ จุ่มเย็น บ่ป้อออกแม่ออกศรัทธาเฮา อันเนี้ยน้ำธรรมกำสอนพุทธเจ้านะ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นลิสนาแต่งแต้มมาแต่โบราณละ แป๋งกำได้ไพเราะเพราะพริ้ง มากึ๊ดทำนวกทำนอง หื้อเตสน์หื้อเฮาต้านตังหลายฟังเนี่ยมันม่วนใจ๋บ่ครับหลวงป้อครับ ต้านป้อออกแม่ออกศรัทธาต้านตังหลาย เฮามานึกง่อมหาอันสมัยอันเปิ้นมีก๋านมีงานเนาะ เปิ้นเอาไปเตสน์ต๋ามบ้านศพบ้านซากนี่นะ มันกึ๊ดเติงหากั๋นแต๊ กัณฑ์นี่เปิ้นฮ่ำพระนางมัทที ฮ่ำหาลูกหาเต้าเปิ้น เนี่ย ความฮักของแม่นะ ต้านศรัทธาต้านตังหลาย เป๋นนาบุญแต๊ๆ เฮาได้ยินได้ฟัง ขออนุโมทนากับต้านตังหลายเน่อ แล้วก็ แต่ตี้ป้อออกแม่ออกศรัทธาต้านตังหลายตี้นั่งฟังเนี่ย ตั้งแต่ต้านเขาฟังมาตะฮอดเดี๋ยวเนี่ย มาได้เก้ากัณฑ์เนี่ย ได้ยินพระเวสสันดรเนี่ย ตันจัง ตันมา ตันลุก ตันนั่น ตันนี่ แล้วเฮาต้านตังหลายนั่งฟังเนี่ย มีใผฮู้พ่องว่าพระนางมัททีตันอะหยัง ถ้าใผตอบได้นี่ อู้กับตุ๊ปี้บุมไว้ละ พระอาจ๋ารย์บุมกับพระอาจ๋ารย์นั้น พระอาจ๋ารย์เจ้าวัดเฮานี่นะ ว่า ถ้าว่าใผตอบได้ว่าพระนางมัททีตันอย่างนี้ ตู้เย็นแล้วก็อัน อะหยังก็ เครื่องซักผ้าจะหื้อไปเหียละ บ่จับแล้วว่ะ เอามอบหื้อเลยว่ะ ใผ ใผตอบได้พ่อง ว่าพระนางมัทรีตานหยัง ป้อออกแม่ออกศรัทธาต้านตังหลาย เงียบ พระนางมัทรีนะ ต้านตังหลาย ว่าในเนี่ย เฮาไปฟังธรรมว่าได้ยินเปิ้นตานหยังสักอย่างอะ แล้วเป๋นใดว่าเปิ้นมีบุญจ้องห้อยปารมีฮู้ก่อ อันเนี้ยเป๋นบุญปารมีอย่างเดียวอะ ตี้พระนางมัทรีเปิ้นได้นี่นะ คือว่าเปิ้นอยู่กับพระโพธิสัตว์เจ้าตี้สร้างปารมีน่ะ เปิ้นยกมือ 10 นิ้วสาธุอนุโมทนาเอาบุญตวยว่าเนี่ย ก็เลยได้เป๋นกู้เป๋นกีมกั๋นมา ตอฮอดบรรลุเป๋นพุทธเจ้า ได้มาบวชในศาสนาพุทธเจ้าแหมเป๋นพระอรหันตา ก็เพราะว่ากำว่าสาธุกำเดียวเนี่ย ศรัทธาต้านตังหลายเน่อ เอาเนาะ แต่บัดนี้เถิงกาลเวลาสมควรละ อาราธนานิมนต์องค์เตสน์นะครับ เอาพระอาจารย์ณัฐวัฒน์ กุสโล วัดปทุมมาวาสม่อนปิ่น อันเป๋นลูกศิษย์เอกของหลวงพ่อพระคุณอดุลธรรมโสภิต ขึ้นเตสนาธรรมกั๋นสักกะบัน ณ กาลบัดนี้นะครับเน่อ ต่อไปขอเจริญพร เจิญเจ้าภาพนะครับ ก๋านเตสน์นี้จื้อว่าก๋านสักกะบัน ประดับประดาไปด้วยพระคาถาว่าได้ 43 พระคาถา เจ้าภาพก๋านนี้ก็คือคุณป้อประวัติ คุณแม่จันทร์บาน จันทร์หอมเน่อ อยู่ตี้ไหนขอเจริญปอนขึ้นมาจิเตียนส่องธรรมเน่อ มาต๋ามปู๋จาเตียนส่องธรรมในกาลบัดนี้เน่อ โยมป้อประวัติมีตังใดหา ตั๋วแทนมีแล้วเนาะ สาธุเน่อ ตังลุ่มเน่อ ขอเอาอันก๋านธรรมขึ้นมาตังบนพระวิหารกำเน่อ ใผอันอยู่ตังลุ่มหั้นขอยกก๋านธรรมกัณฑ์ตี้ 10 ก๋านสักกะบันเน่อ สามเณรก็ได้เน่อครับเน่อ ยกก๋านธรรมกัณฑ์ตี้ 10 ขึ้นมาบนตี้แต้นธรรมาสน์แก้วกำเน่อ ก็ในช่วงนี้เน่อ ศรัทธา ท่านตี้ไปเข้าห้องน้ำก็ไปเข้าห้องน้ำก่อน เดี๋ยวสักกำก็จะได้เริ่มเตสน์แล้ว นะนี่ก็องค์เตสน์ก็มาละ มารอจัดเมินละ อู้กับอันตุ๊เจ้าว่า เออ บ่ได้มาเตสน์บ้านเฮาเมินละ ไอ้โลง วันนี้เปิ้นจะเตสน์เสียงเป่งเสียงป้อยเน่อ ในพระนักเตสน์เก๊าเหง้าตั้งแต่สมัยบ่าเก่าบ่าเดิมมาแล้ว พระอาจารย์ณัฐวัฒน์ กุสโล ต๋นนี้เปิ้นอยู่วัดปทุมมาวาสเน่อ แม่มาวหนองบัว ศรัทธาต้านตังหลาย อาจารย์ก็สมควรกาเวลาละ เชิญโยมอ้ายเน่อ เป๋นตั๋วแทนของป้อประวัติ แม่จันทร์บาน จันทร์หอม หื้อได้จุดเตียนส่องพระธรรมต่อไป เจริญพร จุดเลยเน่อ ศรัทธาต้านตังหลายพนมมือเน่อ สาธุกับเปิ้นเน่อ สาธุ จะเจิญตังป้ออาจ๋ารย์ครับ ครับ บัดนี้ก๋านเตสน์ธรรมเนื้อมหาจาตุ มาจูจอดลอดเถิงกัณฑ์ถ้วน 10 แล้วนะครับ หลังจากตี้จบกัณฑ์นี้แล้ว เฮาก็จะได้พักเบรกกั๋นสักกำครับ มาทิปา ปา ปริปุณณัง สุสี เสด บัดนี้ก็มาเถิด สักกะบานก๋านวิเศษแป๋งเมืองอินตาเตศ ก็มากายกะเปดหน้า เป๋นพราหมณ์ ได้เข้ามาขอเอานางนงคาน มาตี้หนุ่มเนากับพญาเวสสันตราตาน ก็ได้ยกหื้อแก่พระไป เต้าก็เอาน้ำต้นกันตี้มา หล่อองค์มือหน่อจีพราหมณ์ บัดนี้ก็มาขอ อาราธนา นิมนต์ยังต๋น ต้านพระนันทวัฒน์กุสโล วัดปทุมมวาสนี้แล้ว ขึ้นนั่งแต้นธรรมาสน์แก้ว นั่ง จุ่งได้เตสน์เตสนา ธรรม กันว่าพระคุณเจ้าอิดไหน นา ก็ขอหื้อก้อยยอบก้อย แล้วลวดตั้งนะโม ไป สาธุ สาธุ ธร อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ ขอความนอบน้อมของข้าพเจ้า จุ่งบังเกิดมีแด่พระรัตนตรัย ขอถวายความเคารพ นอบนบยังพระมหาเถรานุเถระ พระภิกขุสามเณร คณะสงฆ์ตำบลโป่งน้ำร้อน ขอเจริญสุข เจริญธรรม จุ่งบังเกิดมีแด่คณะศรัทธา ทุกท่านทุกคน วันนี้อาตมาภาพพระณัฐวัฒน์ กุสโล จากวัดประทุมมาวาสแม่มาวหนองบัว ตำบลม่อนปิ่น อำเภอฝาง จะได้แสดงพระธรรมเตสนา เนื้อธรรมมหาจาตุเวสสันดรจาดก กัณฑ์ถ้วน 10 จื้อว่ากัณฑ์สักกบัล ศรัทธาญาติโยมต้านตังหลาย วันนี้เวลาก็เลทมานัก ก็จะได้ใส่ระบำกาบเก๊าเตสน์เนื้อธรรมเป๋นลำดับไป เพื่อรักษาเวลาหื้อศรัทธาญาติโยมจะได้พักกิ๋นข้าวน้ำข้าวแลงพ่อง ฉะนั้นเปื้อบ่หื้อเสียเวลาเน่อศรัทธาญาติโยม เนื้อหาสาระธรรมในถ้วนสักกบัลถ้วน 10 นี้ จะพรรณนาเถิงพญาเวสสันดรยกเอานางมัทที ถวายแก่พญาอินทร์ตี้แถลงก๋ายมาเป๋นพราหมณ์มาทูลขอกับพญาเวสสันดร พญาเวสสันดรก็ยกเอานางมัททีถวายเป๋นตาน ก็ได้หยาดน้ำลงเหนือมือพญาอินทร์ ก็ได้ขอปอนกับพญาอินทร์ อันนี้เป๋นเนื้อหาสาระธรรมในกัณฑ์สักกบัลกัณฑ์ถ้วน 10 ฉะนั้นลำดับไปเปื้อบ่หื้อเสียเวลา เจริญพรเน่อศรัทธาญาติโยมต้านตังหลาย ได้ตั้งใจ๋รับฟังพระธรรมเตสนาเป๋นลำดับไปเน่อ ปุทโธ เม นะโห ขอเอาพระปุทโธเลย มาเป๋นหน่อตี้ตั้ง กับตังพระธรรมพระสงฆ์เจ้านั้น มาเป๋นสรณะก่อนสิ่งนั้นนา จักหื้อแล้วสมดังปรารถนา เป๋นตี้สรณะ สืบไว้หน่อไปนา เปื้อบ่หื้อลาจา สู่หน่อตางเด คนของคารวาสนั้น หื้อได้มีศีลห้า ใส่ศีลฮักษาหื้อดีดี อย่าได้ด่างพร้อยและก๋างโกง อย่าได้มีโรคหลง มอดแมงใจ๋ สัจจะและศีลนั้น ก็แล้วแต่ในใจ๋ ได้รักษาไปจ๋นเสี้ยงจีวิตดังอั้น ปาณาติปาตาหานะ อย่าได้หิงสา ลาวีและคำคา สัตว์อย่าหื้อน้อย หมดปวกดำแดง อทินนาทานอย่าได้หลง ลา กระตำลักเอาของคนอื่นโพ กาเมสุอย่าได้เล่นนาจู้ของใผคนใด มุสาวาทหลง ลา อย่าได้บังบายสับสนสอดหอย หันลงเล็งก้อย เสียจากหน่อเส้นธรรม สุราเมร คือว่าน้ำเมา และน้ำบ้า อย่าได้มีใจ๋หยาบมาจ๊า เสพหน่อลงไป มันจั้งปาหื้อได้ ลงลา ลืมสติไป ใจ๋บ่ตั้ง ใจ๋พลาดนาพลั้ง เสียหน่อศีลธรรม กันว่าปุคคละคนใดยังตั้งใจ๋ จะหา เอาปัญจศีลธรรมเอาไว้หื้อได้ ก็จักได้ห่อ มาเหมือนดังดอกไม้ มนุษย์โลกเมืองคน ก๋านจุติต๋ายก็ได้เอาต๋น เมื่อเกิดในจั๊นฟ้าเลิศวิมานคำ ว่านั้นแหละเด นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอ วันเตโส อัญญะมัญญัง สัมโมทะมะนิยัง กะทัง กะเทนโส โล ลำดับธรรมเตสนามาลอดก๋านสักกะบันก๋านถ้วน 18 กฎหมาย ล้ำเลิศก๋านประเสริฐโดยตานะปารมี เตสุมังวาทะวิสุขะติเยสุ ในเมื่อพระกษัตริย์เจ้าราศีตังสององค์ พงเจียรจาสะตุงกั๋น จมจื้นตานกั๋นไปมาดังอั้น ในกาละเมื่อพญาอินตาต๋นวิเศษฮู้แจ้งเหตุลอละไทย ก็คะนิงในใจ๋ว่า อะยังวิสสันตะโล ราชาว่าในวันวานี้ โสดเต้าผู้สร้างสันโดษโพธิสมภาร คือพระภูบาลวิสสันตะราช หื้อสองน้อยนาฏกุมาร แก่พราหมณาจารย์ โดยง่ายหื้อลูกน้อยจายเป๋นตาน แผ่นดินนาดานไหวหวั่นกอง สนั่นร้องนอดเถิงพรหมอิตานี ในกาละบัดนี้ จักมีจายผู้นึ่งมีเจื้อจาติอันนับถอยจะเข้าไปป่าสู่สำนักพระเวสสันดรแล้ว ขอเอานางแก้วราชมัททียังยอดตานปารมีอันเต้าเข้าขิงเอาแล้ว กูก็บ่หื้อนางแก้วราชนงคานเป๋นสถานแก่จายผู้ใดผู้นึ่งแล้ว จะคืนนางแก้วมัททีหื้อพระราศีดังเก่า ยาคืนเล่าเมื่อสวรรค์ควรจะแลนา พญาอินตาลำเปิงเสน่ห์แล้ว ก็จึงลงมาสู่แก้วดงลาม มีสาราอารามพระบาทยามคืนมาวาบวาดแห่งรัศมี พระสุริยังสีเหลืองลอดวงกฏยอดอยู่คนทอนวันนั้นแลนา กาเสนาโต ในเมื่อเสี้ยงหลายตี้คืนนั้นแลลง สายฟ้าโป่งขึ้นมา พระสุริยาผ่านคืนเหลืองเลื่อปื้นสกล พญาอินทร์ต๋นวิเศษก็เนรมิตเปรตเป๋นพราหมณ์เข้าไปสู่สาระงามเจ้าฟ้า อยู่สองหน้าผากฏหันแก่สองจอมทันแก่นไท้เจ้าก็มาใก้เมื่อปัทมยาม ก๋านอินทร์สกพราหมณ์ยืนอยู่แล้ว สองหน้าพระนองแก้วตังสอง จักปองขอเอานางงามเปื้อนป้องก็บ่เหมือนดังแห่งห้องจูจักรพราหมณ์ เต้าก็เอากำงามมากล่าวถามข่าวเต้าทะลงถามว่าบ่ผิดเหยข้าไหว้ ถามข่าวไต้ละเสความสัวสดีมีบ่ขาดสภาวะตุ๊กข์ไม่มาดอันหาบ่ได้ ก็ยังมีแก่แก้วแก่นาไทย จะเลิศเป๋นตุ๊กานัง ปิยะลานิพระมหาสัตว์เจ้าก็มา เอาลูกไม้ตังหลายมายังยายส่องนา อินเจ้าฟ้าสักกะพราหมณ์แล้วก็จะกำงามตี้ถ้อย จะจ้อยกล่าวเจิญเก๋ณฑ์ว่าพราหมณ์เม ดูกราต้านพราหมณ์ ต้านจุ่งกิ๋นต๋ามเปิงใจ๋ อย่าได้เลือกกิ๋นตังเปือก ก็หากเป๋นยาน้ำอันนี้นา ใสก็มาใส เย็นก็มาเย็นจะเจียว อานางมาเทไปเตียวแต่ต้าน้ำมาจะแลนา อัฏฐสโก เมื่อนั้นนา อินทาสักกะพราหมณ์จะขอเอานางงามหน่อเนา ยอดศรัทธาเฮาตวยไป จิงจักจ๋าต้านตอบว่า ข้าแต่เจ้าฤๅษี อุปมาเปรียบมาไว้ คือว่าน้ำแม่ใหญ่หาดทราย มีน้ำลายจุแห่เมื่อแต่น้อยเมื่อไหลมา คือว่าคงคาสะอาดยมุนา ฟาดตี้ฟองอจิรวัตเดนอง ทุทังสละโพลังไหล ล้อมมหิจอม ไหลกว่าจากดาวป่าหิมพานต์ เป๋นสถานต้ากว้าง บ่แห้งล้างเขิงสาย อุปมาเปรียบไว้ คือศรัทธาเต้าไทยต๋นบุญ อันเล็งหันกุณอันกว้าง อย่าจกอ้างมหาคานินายากลาย ดันป่าไม้ดงดอน โอ้ เตียวจรมาลอด เปื้อว่าขอนางยอดมัทธิ ผู้มีวัตรดีบ่เศร้า ไปเป๋นกู้เฝ้าใจ๋จม มาขอเจ้าอุดม บุญใหญ่จุ่งได้ตานนางไท้โสภา แก่คนอนาถาถ้อยจา อันก้มหน้าเข้ามาขอแด่เตอ เอวังวุตเต ในเมื่ออินทาสักกะพราหมณ์ มาขอนางงามดังอั้น จึงกล่าวเป๋นคาถาว่า ทะทามิ นาวิกัมปะเมยังมัง ยาจะสิพราหมณะ ดังนี้เป๋นต้นนะ ดูราต้านพราหมณ์ ต้านมาขอนางราชมัทธิ ผู้ใดดีงามแง่ กูก็จักหื้อนางผู้นั้นแก่มึงไป เข้าของอันใดมีน้อยมาก บ่ลับลี้หากจักอาม ย่อมกระตำต๋ามธรรมจุเมื่อ มีใจ๋เจื้อกองธรรม และพราหมณ์เหยพระมหาสัตว์เจ้า ก็มากล่าวเต้านั้นนาแล้ว ต๋นแก้วก็นำเอา น้ำต้นกันตีอันเต๋มไปโดยขันโทตกะพระก็มา หยาดน้ำเหนือมือพราหมณ์มาแล้วก็มา หื้อนางแก้วราชมัทธิเป๋น สักการะ วันนั้นก็มีแล ในขณะยามนั้นก็เกิดอัศจรรย์ เกิดกองแผ่นดินก็มาลง จืนโจมตาน ก็มีแลนา สามัตถีนางมัททีสีวิโรจน์ ก็บอกเกี่ยวโกรธโกธาเต้าว่านางมีน้ำต๋าก็มาไหลอาบหน้า บ่มีใจ๋หยาบจ๊าอาวรณ์เต้าว่าเล็งผ่อหน้าพระเวสสันดร อยู่บ่ปากนางแก้วหากคะนิงในใจ๋ว่าผัวกูนี้ลอยว่าหอละต๋าย ส่องแจ้งลำญิงรักฐานยิ่งกว่าเมียมิ่งเมียต๋น อันผลาผลอันประเสริฐนาแล้วก็จริง ได้หื้อเมียแก้วมิ่งเป๋นตานแลนา อัฏฐาในกาละนั้นนา พระมหาสัตว์เจ้าจึงเจียรจาเซิ่งท้าวสักกะพราหมณ์ว่า อันนางมัททีเมียมิ่ง เป๋นตี้ฮักยิ่งของเฮา เต้าว่าพญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า อันนำสัตว์เข้าสู่เนรปาน ป๊นจากสงสารตี้ละยิ่ง เฮารักยิ่งกว่าเมียมิ่งราชมัททีร้อยตี้และแสนหมื่นเฮา ย่อมห้อมเหินโดยตานามัย ตานอันนี้จงเป๋นปกตุปนิสัย อันจักหลอดพญาแก้วยอดสัพพัญญู ต๋นเป๋นครูแก่โลกนี้จงมีแด่เต๊อะ พระมหาสัตว์เจ้ากล่าวเต้านี้แล้ว ก็หื้อนางแก้วราชจัญญาแก่พระญาอินทาสักกะพราหมณ์วันนั้นแล อัฏฐะสะโก ส่วนว่าอันว่าท้าวธิราชอินทาก็มีพญา ฮู้แล้วใจ๋หน่อแก้วสององค์ ท้าวก็ปงใค่กล่าวหื้อได้ฮู้ข่าวกองดีว่าข้าแต่พระราศีเป๋นเจ้า ยศตั๋วเต้า 10 ปี๋ ข้าศึกมีเหลือ และมีเต้าแต่กัญญา อันนึ่งจื้อว่าโลภามีหลายหลาก อันนึ่งจักหามสัมปติหากเมืองสวรรค์ อันนึ่งจื้อว่ามัจเฉรธรรมมีเหลือ และจักหามสัมปติแก่เมืองคน ท้าวพญาผจญมาแล้ว โดย สองแก้วเป๋นตาน แผ่นดินดานก็มาไหวหวั่นกอง สนั่นกองทั่วจักรวาล ข้าคืนปั่นไปมา เตวดาสองหมู่ก็มา น้อมไปสู่อนุโมทนา พระอินตาเจ้าฟ้าจึงอ่อยหน้าเจียรจา ว่าข้าแต่เจ้าต๋นพระสร้างเอาไถ่ พระตี้ไว้ทรงธรรม อันว่าตานกรรมอันใดทำยากอันมหาราชหากกระทำมาเป๋นกรรม ปาดีอันกระทำยากนักหนา คนปาลาถอยร้อยบ่อาจกระทำได้แก่ต๋ามธรรม กรรมอันใดทำยากคือมีเมตตาหากภาวนา อันมหาสัตว์เจ้า หากกระทำมากู้คำเจ้านี้แลนา บัดนี้เจ้าอยู่ดงตันป่าไม้ ปอยมาปราสาทได้เป๋นตานยังสองกุมารลูกแก้ว ตานแล้วบ่ได้กิ๋นแหนงกับเมียแป๋งหนุ่มนาว ตานสองเต้าศรัทธาย่อมเป๋นก๋านอันประเสริฐนำเจ้าเมือเกิดสวรรค์ ข้าแต่มหาราชเจ้า ข้าบ่ใจ้พราหมณ์เฒ่าสามาน ข้าคืออินตากิ๋นสองสวรรค์ฟากฟ้ากับเป็ดนาเป๋นพราหมณ์ มาสู่อารามตันตาลวดน้อมนาวถวายปอน จุ่งฮับเอาปอนนานานี้ อันข้าได้นำมาจากฟ้า มาถวายนี้แด่เตอ พระญาอินทร์เจ้าฟ้า พงนาหน่อเจียรจา กับพระมหาโพธิราช เต้าก็มาสยองคืนอากาศกลางหาว ก็มาดูพระงามแง รัศมีก็มาแผ่หนอดดูเด ดังรัศมีแห่งพระอาทิตย์ เมื่อยามมาเจ๊าอันงาม บ่เศร้าเสียสา ยนั้นแล เอเต ประก๋า เลนะ ก็มีโดยประก๋ารดังกล่าวมานี้แลนา เน ตัง กิริยาสังวรรณนา จะฮ้องเหตุยังสักกะบาลอันประดับประดาไปโดยคาถาว่าได้ 43 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ ครับ สำหรับเจ้าภาพเจ้าศรัทธา กัณฑ์สักกะบาลผูกถ้วน 10 นี้ เจ้าภาพหลักตี้เป๋นศรัทธาของบ้านเฮาได้แก่ นายประวัติ นางจันทร์บาน จันทร์หอม ส่วนฝ่ายข้าราชการ มีชมรมผู้สูงอายุตำบลโป่งน้ำร้อนร่วมกั๋นได้เป๋นเจ้าภาพในวันนี้นะครับ ดังนั้นผมก็ขอเรียนเจิญ ป้อจ๋ารย์แสนแก้ว ประธานชมรมผู้สูงอายุตำบลโป่งน้ำร้อนขึ้นมาประเคนนะครับ พร้อมกั๋นนี้ก็จะได้ขอป้อจ๋ารย์แสนแก้ว ประเคนกัณฑ์ของนายประวัติ นางจันทร์บาน จันทร์หอมตวยนะครับ ตรวจประเคนตึงสองกัณฑ์เลย เน่อ ศรัทธาญาติโยม ม่วนบ่ม่วนก็ขอสุมาอภัยเน่อ ลำดับต่อไปก็ตั้งใจ๋กรวดน้ำฮับปอนเป๋นลำดับไปเน่อ ยะถา วาริวหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะในวันนี้ ก็หากว่าเป๋นวันดี สัพพีสุภมังคะละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย หมายว่าเป๋นวันตั้งธรรมหลวงมหาจาติเวสสันดรจาดกประจ๋ำปี๋ของคณะสงฆ์และคณะศรัทธาตำบลโป่งน้ำร้อน บัดนี้หมายมีคณะศรัทธาชมรมผู้สูงอายุตำบลโป่งน้ำร้อน ถัดนั้นมาหมายมีคณะศรัทธา ท่านเจ้าภาพนายประวัติ นางจันทร์บาน จันทร์หอม พร้อมด้วยครอบครัวญาติกาสัพพทะวงศาปี้น้องแห่งตนจุผู้จุคน พร้อมด้วยคณะศรัทธาสันนิบาตต้านเข้ากู้หนุ่มเฒ่าหญิงจายตำบลโป่งน้ำร้อน ต่างได้ปากั๋นสนงคงควายตกแต่งแป๋งพร้อม น้อมนำมายังข้าวตอกดอกไม้ลำเตียน คิลานะปัจจัย ตยวัตถุตานตังหลายมวลฝูงมุนินามาถวายเป๋นตาน พร้อมพระธรรมเตสนานึ่งกัณฑ์ จื้อว่ากัณฑ์สักกะบาลกัณฑ์ถ้วน 10 ถวายเป๋นตาน บัดนี้ผู้ข้าก็มีธรรมเมตต๋า อ้อยหน้าปาฏิหาริย์ก๋าฮับเอาแล้วยังไตยวัตถุตานตังหลายมวลฝูงมุนินา และได้เตสน์เตสนาธรรมเป๋นตี้ประมวลเรียบร้อยแล้วดังอั้นก็ดี ขออัญเจิญเตวบุตรเตวดามเหสิกาต๋นมีอิทธิฤทธีจุ๊ต๋นจุ๊องค์ ปกปักฮักษายังต๋นตั๋วแห่งเจ้ามูลศรัทธาตังหลาย หื้ออยู่ดีมีใจ๋ไป หื้อมีโชคมีลาภ ปราบแป๊ข้าศึกศัตรู หื้อป๊นจากเคราะห์ปี๋เดือนวันยาม เหมือนดังน้ำตกบนใบบัวใบบอน แม้นว่าเจ้ามูลศรัทธาตังหลายมีกำมักกำผาถนาโดยประก๋านฉันใดฉันนึ่งดังอั้นก็ดี ตัง สมิชชันตุ จุ่งปัน อุดมสมกำมักกำผาถนาจุเยื่องจุประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี สมดังมัคคะภาษาบาลี ว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ขอความเคารพในเมตตาธรรมของพระอาจารย์ณัฐวัฒน์ กุสโล วัดปทุมนาวาส หนองบัว ตำบลเมืองปิน อำเภอฝาง จังหวัดเชียงใหม่ ในวันนี้ได้แสดงพระธรรมเทศนาเป็นปริโยสาร จบเป็นที่เรียบร้อย ตอนนี้เวลาประมาณ 5 โมงเกิ่งเน่อ คณะศรัทธา ป้อศีลแม่ศีลเฮา คณะศรัทธาตำบลโป่งน้ำร้อนของเฮาก็ดี คณะศรัทธาของวัดมัทุรวัฒน์ต้นเพิ่งก็ดี ในตอนนี้เฮาจะพักเบรกกิ๋นข้าวน้ำข้าวแลง อิริยาบถเน่อ คณะศรัทธา เริ่มแหมกำประมาณ 6 โมง 6 โมงเน่อ คณะศรัทธา ไปเข้าห้องน้ำห้องหนองกั๋นเน่อ กิ๋นน้ำกิ๋นหยังกิ๋นข้าวหื้อเรียบร้อยก็เข้ามา เดี๋ยวสักกำประมาณสัก 6 โมง เฮาก็จะได้มีก๋านแสดงพระธรรมเทศนากัณฑ์ตี้ 11 กัณฑ์มหาราช ว่าด้วยพระคาถา 69 พระคาถา ได้กราบอาราธนานิมนต์พระมหา สรัญพงษ์ มหาศีลปุญโญ วัดคงคาราม ลายฝาง ตำบลแม่ข่า อำเภอฝาง จังหวัดเชียงใหม่ เป๋นพระแสดงธรรมกถึก หรือว่าเป๋นพระองค์เตสน์ ขอหื้อแม่เขาไปเข้าห้องน้ำฉัน ผ่านว่ากิ๋นพระ เปิ้นฮ้องว่ารับประทานอาหารตอนเย็น อิริยาบถเน่อแม่เน่อ เจริญพร จักรนั้น ตี้พระธรรมรา โหล หนึ่ง สอง สาม ขออนุโมทนากับเจ้าภาพเจ้าศรัทธาโรงทาน ตี้นำมาเลี้ยงคณะศรัทธาในงานตั้งธรรมหลวงเตศน์มหาชาติของคณะสงฆ์ตำบลโป่งน้ำร้อน ณ วัดมธุรวาสต้นผึ้งของเฮา ท่านใดจะมี จะเอารายจื้อมาได้ประชาสัมพันธ์ซ้ำดีเน่อ จะได้บอกบุญตังใดก็ดี หรือว่าต่างบ้านต่างจองในตำบลโป่งก็ดี หรือว่าต่างบ้านต่างจองต่างตำบลก็ดี จะได้ประชาสัมพันธ์บอกบุญอนุโมทนา กับเจ้าภาพเจ้าศรัทธาโรงทานตี้นำโรงทานมาเลี้ยง ในวันตั้งธรรมหลวงของคณะสงฆ์ตำบลโป่งน้ำร้อน ณ วัดมธุรวาสต้นผึ้งของเฮาในวันนี้ แล้วก็ขออนุโมทนากับเจ้าภาพเจ้าศรัทธา ตี้นำปัจจุปัจจัยเครื่องไทยทาน มาร่วมทำบุญในก๋านตั้งธรรมหลวงมหาชาติชาดก เทศน์มหาชาติของวัดมธุรวาสต้นผึ้งของเฮา ในนามของคณะสงฆ์ตำบลโป่งน้ำร้อน พร้อมด้วยคณะราชการหน่วยงานต่างๆ ก็ขออนุโมทนาบุญกุศลตี้ท่านได้ร่วมทำบุญ ในนามของอาตมาภาพ ในนามของวัดมธุรวาสต้นผึ้งของเฮา ก็ขออนุโมทนาบุญกุศล กับเจ้าภาพเจ้าศรัทธาทุกผู้ทุกคน ตี้ได้ร่วมน้อมนำบุญกุศลในก๋านสร้างบารมีในก๋านนี้โตย ขออนุโมทนาบุญเป๋นอย่างสูง ตี้ท่านได้ร่วมกั๋นมา ขอความเมตตาจิต ตี้พระอาจารย์ศรีสิทธาธิการ ศรีสิทธา สิริมังคโล เจ้าอาวาสวัดชัยมงคลหนองพะนัง ได้นำพระภิกษุสามเณรมาร่วมในก๋านจัดงาน หากบ่มีพระอาจารย์บูม หรือว่าพระอาจารย์ศรีสิทธา สิริมังคโล งานนี้ก็คงจะบ่ลุล่วง จะเป๋นอย่างอี้ อาตมาจัดบ่จ้างเตื้อเน่อคณะศรัทธา ในก๋านตกแต่งดา นี่ก็เป๋นบุญกุศลของวัดมธุรวาสต้นผึ้งของเฮา ตี้มีพระอาจารย์ศรีสิทธา สิริมังคโล ได้นำพระภิกษุสามเณรน้องเณรได้มาร่วมกั๋น ขาดเหียก็บ่ได้ ก็พระภิกษุสามเณรของวัดเฮาได้ร่วมกั๋นมา แล้วก็คณะศรัทธาของเฮาได้ร่วมกั๋นจัดปรำพิธีหื้อออกมาในรูปแบบนี้ ได้ลุล่วงไปด้วยดี แหมบ่กี่เวลาเฮาก็จะได้ถวายในก๋านเตสน์พระธรรมเตสนา แหมอึดใจ๋นึ่ง ก็จะได้เสร็จสิ้นในก๋านตั้งธรรมหลวงของคณะสงฆ์ตำบลโป่งน้ำร้อนของเฮา ณ วัดมธุรวาสต้นผึ้งของเฮาแห่งนี้ ก็ขออนุโมทนากับเจ้าภาพเจ้าศรัทธาตี้ได้เอ่ยนามก็ดี ได้ฮอมก็บ่ได้ประกาศจื้อก็มี เฮาก็ขออนุโมทนา ขอบพระคุณเป๋นอย่างสูงในตี้ท่านได้ร่วมกั๋นทำบุญ ขาดตกบกพร่องอย่างใด บ่ได้อู้ได้จ๋ากั๋น ตางโรงทงโรงทานก็ดี ตางอาตมาในนามเจ้าภาพ พร้อมด้วยคณะกรรมการของวัดมธุรวาสต้นผึ้งของเฮาก็ขออนุโมทนาบุญกุศลกับเจ้าภาพเจ้าศรัทธาตี้ได้ร่วมกั๋น ตี้จัดตั้งกั๋นมานี้ ถือว่าเป๋นตี้ยินดียินอกยินใจ๋ตี้ออกมาในรูปแบบตี้ได้ลุล่วงไปด้วยดี ก็ขอเจริญพร สาธุ เวลาต๋อนนี้ก็ 6 โมงแลง 18 นาฬิกา เลยตรงเวลาพอดี เกล้ากับผมขอนิมนต์พระมหาสรัญพงษ์ มหาศีลปุญโญ เจ้าอาวาสวัดคงคาราม ลายฝาง ตำบลแม่ข่า อำเภอฝาง จังหวัดเชียงใหม่ เข้ามาในประรำพิธี แหมสักกำก็จะนิมนต์ขึ้นยังเป๋นพระแสดงพระธรรมเตสนากัณฑ์ตี้ 11 กัณฑ์มหาราช ว่าด้วยโดยพระคาถา 69 พระคาถา มหาราชนี่ ปี๋เปิ้งยังฮู้ ต๋อนนี้พระมหาสรัญพงษ์ มหาศีลปุญโญ เจ้าอาวาสวัดคงคาราม ลายฝาง ตำบลแม่ข่า อำเภอฝาง จังหวัดเชียงใหม่ ได้เข้ามาในประรำพิธี ในก๋านตี้เฮาจะแสดงธรรมเตสนากัณฑ์ตี้ 11 กัณฑ์มหาราช กัณฑ์นี้กัณฑ์ใหญ่เน่อคณะศรัทธา ใผได้ทำบุญนี่กัณฑ์ใหญ่ มหาราชคือใหญ่ มหานี่ใหญ่แล้วนี่ มหานี้ใหญ่ละ เฮาจะได้นำนี่ไปร่วมทำบุญ ท่านคณะศรัทธาท่านใดตี้จะร่วมทำบุญกับถวายองค์เทศน์ เฮาจะได้นำสลุงหรือว่านี่พานนี่ใส่ปัจจุปัจจัยถวายพระองค์เทศน์ คือท่านพระมหาสรัณพงษ์ มหาศีลปุญโญ เจ้าอาวาสวัดคงคาราม หล่ายฝาง ตำบลแม่ข่า เป๋นองค์เทศน์ เดี๋ยวเฮาจะได้นำพานหรือว่าสลุง ก็จะได้น้อมนำบุญกุศลตี้ท่านได้ทำบุญในกัณฑ์มหาราช เพราะว่ามหาราชนี่คือมหาคือใหญ่ละ ใผได้ทำบุญ โอ้โห ใหญ่โตมโหฬาร เกิดมาจาติใดนี่จะเป๋นเจ้าคนนายคนเน่อ คณะศรัทธา เฮาจะได้ฟังกัณฑ์มหาราชนี่ เป๋นลำดับลำดา มาเถิงกัณฑ์ตี้ 11 แล้วเน่อ เดี๋ยวก็เข้ามาในปะรำพิธี คณะกรรมการ หรือว่าจะได้เริ่มเปิดไฟเสียบในเต็นท์ไว้แล้วเน่อ เดี๋ยวเข้ามาก็จะมืดกั๋นละ เดี๋ยวเข้ามาก็จะมืดกั๋นละ ขอได้เสียบไฟเปิดไฟในเต็นท์ ในเต็นท์ตี้คณะศรัทธาของเฮาได้นั่งนี่ เพื่อจะบ่ได้รบกวนเวลาฟังธรรม ก๋านรบกวนในก๋านเวลาฟังธรรมนี่คือก๋านเฮาไปขัดเปิ้นเน่อ บุญกุศล เพื่อท่านได้เติดไฟหื้อไว้ เพื่อหื้อมันหันแสงสว่าง ก๋านแสงไฟนี่คือแสงสว่างนำตาง หนตาง เฮาจะได้ร่วมกั๋นฟังพระธรรมเตสนากัณฑ์ตี้ 11 ต๋อนนี้เวลา 18 นาฬิกา 5 นาที หรือว่า 6 โมง 5 นาทีแล้ว หากกิ๋นข้าวน้ำข้าวแลงพักผ่อนอิริยาบถเรียบร้อยแล้ว ก็ขอเจิญคณะศรัทธา เจริญพรคณะศรัทธาเข้ามาในสถานที่ตี้เฮาฟังธรรมได้จัดเตรียมไว้หื้อท่านแล้ว ต๋อนนี้พระองค์เทศน์ หรือว่าพระองค์เทศน์ธรรมกถึก ก๋านแสดงธรรมเตสนา ก็ได้มาในปะรำพิธีตี้วัดมธุรวาสต้นโพ่งของเฮาแล้ว ขอหื้อท่านได้พักผ่อนเสร็จเรียบร้อย ฉัน ว่าฉัน ว่าเปิ้นว่ากิ๋นข้าวน้ำข้าวแลง กิ๋นน้ำเรียบร้อย เข้าห้องน้ำเรียบร้อย มาฟังเน่อ กัณฑ์นี้ม่วน ม่วนเอาละ ปู่ชูชกจะเป๋นจาใดก็ฟังผ่อเน่อนี่ ฟังผ่อ ฟังผ่อ เดี๋ยวเฮาจะได้นำก๋านตี้เฮาจะได้ร่วมกั๋นปัจจุปัจจัยถวายพระองค์เทศน์ไปตำตังหน้าเน่อ แม่คันใดจะทำบุญนี่กัณฑ์ใหญ่กัณฑ์หลวง กัณฑ์มหาราช มหาราช ท่านใดจะเข้ามาก็เข้ามาได้เน่อ ในก๋านนั่งฟังธรรมเตสนา ขอเจริญพร ใหญ่อะ ใหญ่ยิ่งผม ข้าพเจ้าคือพระอานนท์เถระได้สดับมาแล้วดังนี้ ต๋อนนี้ขอนิมนต์พระมหาสรัณพงษ์ มหาศีลปุญโญ เจ้าอาวาสวัดคงคารามไหล่ฝาง ตำบลแม่ข่า ขึ้นธรรมาสน์เพื่อแสดงธรรมเตสนา ป้ออาจ๋ารย์ ป้ออาจ๋ารย์เน่อ มัคคทายกของเฮา ณ ต๋อนนี้องค์เตสน์ก็ได้ขึ้นในธรรมาสน์ จะได้แสดงธรรมเตสนา ต๋อนนี้ขอเจริญพร เจิญป้ออาจ๋ารย์เน่อ แล้วก็เฮาก็จะได้เจิญผู้นำชุมชน หรือว่าในนามของศรัทธาหมู่ตี้ 4 กั๋นนี้ มีคณะศรัทธา ศรัทธาเก๊า เฮาว่าศรัทธาเก๊าใหม่ มีป้อจันทร์แก้ว แม่จันดี กรจาย นายสุรศักดิ์ นางสาวรัตติการ กาญจนทวี อันนี้เป๋นเจ้าภาพเจ้าศรัทธาหลักและศรัทธาตางหน่วยงานราชก๋าน หมายมีของหมู่ตี้ 4 บ้านต้าหัด เฮาจะได้ขอเรียนเจิญเป๋นตั๋วแทนของหมู่ตี้ 4 เน่อ เป๋นผู้ช่วยก็ดี ผรส ก็ดี จะได้มาจุดเตียนส่องธรรม เตียนส่องธรรม ขอท่านเข้ามาเจริญพร เข้ามานึ่งคนนึ่งท่าน เป๋นตั๋วแทนของศรัทธา คณะศรัทธาหมู่ตี้ 4 เฮาจะได้จุดเตียนส่องธรรม ต๋อนนี้พระองค์เทศน์ก็ได้ขึ้นนิมนต์ขึ้นอยู่ จะได้แสดงธรรมเตสนาขึ้นในธรรมาสน์แล้ว ในนาม ท่านใดจะฮอมขันมีตังหน้าเน่อแม่เน่อ ขันมีตังหน้า ต๋อนนี้ได้ส่งตั๋วแทนมาแล้ว เป๋น ผรส นิรันดร์ วงศ์ราช เป๋นตั๋วแทนของหมู่ตี้ นรินทร์ วงศ์ราช ขอ เป๋นนรินทร์ วงศ์ราช ผรส ผรส นรินทร์ วงศ์ราช จะได้จุดเตียนส่องธรรม คณะศรัทธาเข้ามาในปะรำพิธี ยกมือขึ้นเน่อ เดี๋ยวยกมือขึ้น เฮาจะได้จุดเตียนส่องธรรม จุดเตียนส่องธรรมต๋อนนี้ โยมแม่ยกมือไหว้เน่อ ยกมือไหว้ สาธุ ต๋อนนี้จุดเตียนส่องธรรมแล้ว ต๋อนนี้ไปขอเจริญพร เจิญป้ออาจ๋ารย์ ในเมื่อศรัทธาเฮาต้านตังหลายได้นั่งประจ๋ำตี้เรียบร้อยแล้ว กระผมก็จะได้อาราธนาธรรมเนื้อมหาชาติกัณฑ์ตี้ 11 ถ้าอู้เถิงกัณฑ์นี้ก็เกือบใก้สุดซ้อยแล้วครับเนาะ เฮาก็อดใจ๋กั๋นฟังแหมสามกัณฑ์ สา กัปปะ ปะ ปริปุณณัง สุดเสี้ยงบ่ขาด บัดนี้ก็มาเถิด มหาราชรุ่งเรืองลอย ปางเมื่อพญาสญชัยเจตุราช ได้เอาสองน้อยนาฏนั้น ต๋ายจากพระมารดาไต่เต้า ก๋านว่าไถ่เอาสองราชกุมารแล้ว ก็มาอุ้มจูมโจมเจย มือลูบหลังจะถามหา สองปุตตาลูกเต้า ตี้อยู่ป่าเศร้าด่านดอยดง บัดนี้ขออาราธนา ยังต๋นต้านเจ้าพระมหาสรัณพงษ์ มหาศีลปัญโญ วัดคงคารามหลายฝางนี้เล่า ขึ้นนั่งแต้นธรรมาสน์แก้ว นาง จงได้เตสน์เตสนาธรรม สาธุ สาธุ ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ สุนันตุ ภะนะโต ฟังราฟังลา มหามูลศรัทธาตังหลาย ตังเด็กหญิงจาย หลวงหลายใหญ่น้อย ก็แป๋งจิตใจ๋หื้อนิ่มเรียบร้อย จึงก็ได้ฟัง หาอย่าได้เป๋นลางต๋าม จุ่งอดใจ๋ฟังธรรมจ๋นสุดบาดถ้อย อาตมาม่อนน้อย ม่อนน้อย จักริล่ำถ้อย ยาวไป ขอต้านตังหลาย จุ่งได้ใส่ใจ๋ อดใจ๋ฟังไป จ๋นสุดบาดถ้อย เพราะว่ากัณฑ์นี้เป๋นกัณฑ์ใหญ่บ่น้อย มหาราชใส่ซ้อยหนอเรื่องราย พระคาถาว่าไว้ 69 พระคาถา ขอมูลศรัทธา จุ่งตั้งมโนหลิ่งน้อม ได้พร้อมเงี่ยงหูหนอได้ฟัง ผลบุญกุศลในนั้น มากปวงหลวงหลาย จักอยู่สุขสบาย ต่อวันหนอไปหน้า จักได้เป๋นเกินก๋ายขึ้นบนจั๊นฟ้า ยอดมหาเนรปานแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ป ฏิสันโต จะ ปันติ จะ สัมโม ตะ ปันทัสสัง กาตันติ เย อัสสะ เม วัง สิง สุ จุ จัง โก ภิกขุ มา เล กัง เหตวา สันติ โย จะ นะ มัง กัง ปันติ ปัญจ ติ โต เต วะ ตา กุมารนัง อารักขัง กะ ลิง สุ ลัม ดัม ธัมมะ เตสะนา มา ส่วนว่าพระมหากษัตริย์ราศีและนางราชมัททีก็มีใจ๋อภิรมย์จมจื้นปีติตื่นเซิงกั๋นไปมาแล้วก็อยู่ในกู้แก้วสาระอันอินทาธิราชแต่งไว้หื้อแก่ต๋น นั้นแล จุจังโกปิ เปืองปันจุจังกะพราหมณ์ ก็เอาสององค์รามปี้น้องเข้าสู่ห้องพรรณาลัยเสียงหนตางไกล ลิ้วโลดได้ 60 โยชน์กั๋นนั้นนา เตวดาก็ต๋ามฮักษาบ่ขาด ยังสองน้อยนาฏราชกุมารตังสอง เมื่อสุริยามปองลงต่ำเข้าสู่ค่ำลับเหลี่ยมเข้าพราม ก็เอาสองกุมารนอนไท้ผูกกับคุมไม้หื้อนอนเหนือดินได้ ส่วนว่ามารกั๋วต๋าย แต่เนื้อเปื้อมันบ่เอื้อสองผู้ทอน ก็ขึ้นนอนเหนือข้าไม้ตี้มาไขว่สุมกั๋นวันนั้นแล ตัสมิง ขเณ ในขณะยามนั้นมีเตวบุตรต๋นนึ่งวิเศษเม เนรมิตเปรตเหมือนดีหลี ดุจดังพระฤๅษีต๋นปองไหว้นั้นลอ เข้ามาหากับเตวดาต๋นนึ่งวิเศษ ก็มันเนรมิตเปรตเหมือนนางราชมัทที ก็เข้าแก้ป่อยสองสาลีปี้น้องหื้อป๊นจากบ่วง ก้องเครือเขาก้องเอากั๋น กั๋นนวดยังหัตถบาทตี้เจ็บปวดเมื่อยหื้อหาย โดยตี้พราหมณ์ตี้นรงค์เกษี หมวดเก่าเขาเครื่องเตรียมหลายประก๋านหื้อกิ๋นอาหาร เม็ดหลอดหลายหลากแล้ว หื้อนอนเหนืออาสนะเป๋นตี้สุขา ลำยิ่งบ่ค่อนขิงสันสันดีในรายตี้คืนนั้นรุ่งสาย ฟ้าโป่งขึ้นมา เตวดาก็หื้อสองปี้น้องเข้าสู่บ่วงก้องเครือเขา หื้อสองนงเหล่านอนดังเก่า ดังพราหมณ์เฒ่าผูกไว้ เตปะไทยก็โอนทลายกับหายไปวันนั้นแล นางอันว่ากุมารอันเตวดาต๋ามฮักษาบ่ขาด บ่มีพยาธิอันใด ก็ไปต๋ามพราหมณ์นั้น ส่วนจุจกะพราหมณ์อันเตวดาหากบันดลหัวใจ๋ ว่าจักไปเมืองกลิงคราชอันเป๋นอาวาสแห่งต๋น ก็หลงหนตางเข้าไปสู่เจตุตรนคร โดยอันนอนหนตางนั้นประมาณได้ 15 วันใน คืนอันพราหมณ์จักไปลอดเต้าไทย ย้อนสนใจ๋นอนสำราญในปราสาทในเมืองแก้วราชปุรี ยามราตรีดาใก้รุ่งเต๊า ก็มุ่งฝันหันเนรมิตฝันมีดังนี้ว่า ต๋นนั่งอยู่ตี้โรงพิจารณากำ หันจายผู้นึ่งดำดำนำเอาดอกบัวสองดอกมา ตั้งไว้ในหัตถบาท ขันสันเจ้าได้เอาตัดทะลงหูตังสอง ฝันว่าละอองไก่ซ้อนฟุ้งขึ้นเหนืออกตกลงมาเหนือตักก็มีแล สมปัมพลจินตาเต้าสนใจ๋สะดุ้งตื่นตั้งฝันก่อน ลุงเจ้าก็หื้อพราหมณ์เฒ่าตังหลายอันฮู้ตำนายตวยนิมิตมาสู่โรงพิจารณากำ จึงถามดูยังเหตุเปื้อหื้อแจ้งเจตกำฝัน ฝูงพราหมณ์อันจบทลายเปรตจึงไหว้บอกเหตุถวายสารว่า เตวะข้าแด่พระผู้บาน เป๋นเจ้าญาติเผ่าวงศาแห่งพระราชันต๋นบุญมา อันปัดพรากไปนานบ่มีหลาน ก็ลุงเต้าจักไต่เต้ามา เถิงวันนี้บ่อยากจะแลนา เต้าสนใจ๋ต๋นวิเศษ ก็ทะลงเกศเก๊าเกศสี โดยน้ำมุรธาดีอาบแล้วเต้าต๋น แก้วก็เสวยอาหารมีรสหลายประก๋านต่างๆ แล้วก็ยงยัง เข้าสู่โรงพิจารณากรรม เตวดาก็นำเอาสองเจ้ากับพราหมณ์เฒ่าแก่ชรา ไปปรากฏแก่ต๋าต้าวไทยในตี้ใก้คุ้มหลวง ตัดติดดวงพระเนตรแห่งต้าวสนใจ๋ ต้าวจักพรรณนาไขยังรูปจริงแสงสรุปคาถา ว่ากั๋น เสตัง มุขมัมพันติง เหมัง วุนตันตะ มังคินา ดังนี้เป๋นต้น พลโต อมันจา ดูราเสนาอามาตย์อันอยู่เต็มท้องราชสนาม อันว่าข้าเป๋นนางงามรุ่งโรจน์งามแต๊สดใส งามดั่งต่อมคำ จักล้อมรอบเบาเรืองเหลือเล้าด้วยฟองไฟ จักเป๋นนากุมารน้อยหน่อยใจ๋ใดนั้นจาง นางอันงามสดใสเหมือนหล่อ จักเป๋นสาวน้อยหน่อญิงใดนั้นจา กุมารตังสองประกอบโดยองค์กปาน จักกาน้อยใหญ่เสมอกั๋น กุมารน้อยใจ๋ใดมาก่อนหน้า สั่งมาเหมือนหลานกำพร้าปอจารีแลนา ลูกญิงใดมาต๋ามหลัง เป๋นเล็งตี้แต๊เหมือนแก้วแม่กัณหา หลานกุมารเจ้นแลนา ก็กุมารตังสองมีรูปโฉมนมพาน ตังกู้เหมือนลูกหลานจันทร์สีอยู่เรียงกั๋นในปากถ้ำ คงหาถ้ำเลิศแล้ว สั่งมาเหมือนหลานแก้วกุมารเจ้นแลนา ตี้นั้นเต้าสนใจ๋ได้ยินหลานตนเก่า จึงไขเข้ากำเคิงว่า มาสัมเมวัง อัง วุญจะ ไห หันเต หัตถยัง มะมะ ดูรา เจ้าจารีสะลีหลานหลังแก้มปุงเหย เจ้าอย่ากล่าวกำฟ้องหื้อถูกต้อง หัวใจ๋หฤทัยแห่งตนกูปูร้อนวังวูดังคืนนั่งกอง ไฟกั๋นอันใดเป๋นเต้าลาดนั่งเหนืออาสนะ หาความผาสุกบ่ได้แล หลานเหยกิมะกิยัง โดยมีแต่สองหลานเป๋นกานับน้อยว่าเต้าใด จุ่งบอกไปหื้อแจ้งปู่จักแสงฟังดู พระบุญจูต๋นป้อแห่งลูกน้อยหน่อสองหลาน เมื่อจักหื้อตานเครือแก่นไทยยัง กดกล้าไว้สันใด เจ้าอย่าคำใจ๋ปู่ จุ่งกล่าวหื้อฮู้จุ่ง อันมีเข้าของเฮามีบ่ไหล จักแต่งหื้อได้แก่จีพราหมณ์แลนา กุมารโลปีเจ้าจารี กุมารได้ยินราชโองการต๋นปู่เต้าจมเจื้องเย้าเจยบาน จึงทูลสารขับไว้ว่า สังหัสสังกิมะกิยัง ตาตาข้าแต่ปู่พญาเป๋นเจ้า ข้าน้อยผู้เดียวมีกาป้องข้าก้นไว้เป๋นสัญจาว่าพันปันคำนิงกานักใหญ่ปนไปหื้อแก่พราหมณ์ ส่วนกัณหางามน้องข้าหลานกำพร้าปู่นั้นแควนแปงจักมาแสงอันปอลอยข้าญิงจายใหญ่น้อยและงัวดี คำสิ่งขีปอลอยหนึ่งเป๋นขนาดเป๋นกานังนาดกัณหา พระปิตาสั่งไว้แล้วจึงหื้อลูกแก้วเป๋นตานแก่พระมนาจารย์ ผู้เฒ่าอันข่มเต้าเข้ามาขอนั้นแล ตันโต เมื่อนั้นเต้าสนใจ๋ยาลาดจักปงอาจยังอนัตอำมาตย์ปูจาลาดในราชการหื้อปง ราชธานลงเล่าแก่ธรรมเฒ่าจุจักกะพราหมณ์ จึงกล่าวคาถาว่า อุทเทหิ ภันเต ตัง รมโณ พราหมณา สังอวากัณฑี ดูราอามาตย์ผู้ฉลาดตังตา ต้านจุ่งไปพิจารณาของรางวัลพราหมณ์ปู๋จามาหมู่แต่ละอันละร้อย ยิ่งจายใหญ่น้อยและงัวลาม ก้าคำแดงงามปันร้อยหนึ่ง เฮาไปไถ่เอาหลานกุมารเล่มเตินเต็นนั้น นายนักการอามาตย์ก็รับภาระ จักอันจะสุภราชและงัวนม คำแดงอุดมปันร้อยหนึ่ง เป๋นขนาดไถ่เอาสองหลานน้อยนั้นเป๋นไตรีพันเตินเต็นนั้น พญาสนใจ๋ยาลานก็หื้อผาสาทหลังนึ่งงามเจ๋นจันแต่งอาสนะ หื้อพระมณาสมบัติมากผู้ปันภาคบ้านเมืองมา แต่พราหมณ์ยามหนุ่มนั้นใส่ตรงอยากไร้นักนา จะระเดินหาตั้งแต่เถิงจันเขตปัจฉิมมาไว้ มีโจคใจ๋มวลมากนางใจ๋หลากยิ่งใจ๋ จักมาใหญ่เป๋นถ้อยบ่ดูกี่ร้อยหลาย พราหมณ์ยันสามปริวารมีเหลือแล พราหมณ์เฒ่าแก่เป๋นดีมันยินดี จมจืนถงนับหมื่นจุอันอัน ได้เหมือนฟันคุงไว้จริง ลำดับไว้เป๋นดีแล้ว จะละลีคืนสู่ผาสาท อันท้าวราชปงราชธานก็กิ๋นอาหารมวลมาก จุจักกะ ส่วนว่าจุจักกะพราหมณ์ผู้เฒ่าก็อาภิรมย์พระโลดเข้าน้ำโสดโภชนาหาร มีรสหวานล้ำยิ่ง กิ๋นเสี้ยงจุสิ่งเหลือประมาณ ต๋ามอันกั๋นอันอยากต้องพราหมณ์ภาคมานาน มันกิ๋นอาหารต๋ามอันมัก อาหารกัดกังในไส้ ไฟต้องไหม้บ่ตัน ต้องเต็มตัน อ้นย้นปากความอันอยากจกกิ๋นจุอัน เมื่อมันอยู่เฮือนบ้านเก่า เต้ากิ๋นแผกแก๋งผักบุ้งใส่กุ้งแล่นตั๋ว พราหมณ์เฒ่าหนัวกิ๋นหัวเมียมัน กั๋วพราหมณ์อยากมันก็หากิ๋น หางทำกังขาไว้กิ๋นเมื่อแลง บัดนี้มาปบของกิ๋นแป๋งต่างๆ จิ๊นสมก๋างและมันหมู สองมือถูเข้าปาก ยาจะจุบจะจับสลุยสลาย กิ๋นตังลาบควายแลงแก๋งแคเป็ด แก๋งแคเห็ดเผ็ดวังวี กิ๋นตังจิ๊นปิ้งจี่และป๋าเผา กิ๋นตังแคบหมูมันเอาใส่ละลัน เต้ายินมันก้อยเกลียวปากพราหมณ์เบล เมื่อบนกิ๋นตังแก๋งอ่อมต้ม กิ๋นจ๋นดังสะสูด ไก่ปิ้งหูดตังตั๋ว กิ๋นตังขางัวและห่านต้ม กิ๋นตังจิ๊นส้มแลงป๋าเจียว แก๋งหนังเหนียวใส่ส้มอ่อย เกี๊ยวบ่ย่อยสักอัน พราหมณ์มันก็ยาหลับต๋า มืนต๋าอยู่ พราหมณ์เฒ่าปู่ก้อยเกี้ยวงะงัน งะงัน กิ๋นตังแมงมันและอึ่งย่าง กิ๋นตังจิ๊นส้มก๋าง ตังก๋าง ตังดูก ตังมัน กิ๋นตังหมากตันและหมากลูกส้ม กิ๋นตังจิ๊นส้มและบานจื้น อย่ามามึนมาเมา กิ๋นตังหมากเป้าหมากตัน กิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เลือกบ่แยง กิ๋นตังแก๋งตังเต้า กิ๋นตังข้าวสาลี กิ๋นตังของกิ๋นมีหลายหลาก ปูนปูหมากนางสาวใจ๊ หากภายนางตังหลาย ไป ปากั๋นเข้าใก้เยาะหยากใหญ่ สำแดงองค์หื้อพราหมณ์ลง อำนาจเข้าบ่วงบาทผู้หญิง เข้าเป่าปิงปอนปากพราหมณ์เฒ่า อยากละล่อนละล่อน กิ๋นมะม่อนมะมัน กิ๋นสองแก้มกัดมะไหม้ ต้องพราหมณ์ใหญ่เต้าไหตาน ปู่จีพราหมณ์ยินลำบาก อุ้มต้องร้องออกปาก อะอือ อะอือ ตะกิ่งพราหมณ์พื้นอยู่บน สะทะลุทะลาดเลียไป ไปเอาไฟมาส่องคดหาจ้องอยู่ละลาน ไปกิ๋นโรงทานก็บ่เคินบ่ลอ กิ๋นแต่นอนตังลาบควาย ไปส่องหาของกิ๋นตี้ไหนก็บ่ค้างบ่ลอ ไปผ่อหน้ากาดก็แทบบ่มี ไปผ่อแก๋งดีๆ ก็ว่าเหลือกำมัน แม่บ้านเขาล้างถ้วยบ่ตัน ปู่พราหมณ์ยังบ่ได้กิ๋น ศรัทธาก็ปออิ่มแล้ว ปู่พราหมณ์ต้องกั๋นไกหาของ ขอหาคดหาจานก็บ่ออก หวังจักถอกหื้อเบาใจ๋ กิ๋นยาใดก็บ่แป๊ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงเสียงสามใต้ ต้องพราหมณ์ยักษ์เฒ่าใก้ ปุ่มปิงฝูงเด็กหญิงตังหลาย จิ่งกำแขน ปลุกลุกเล่าเฒ่าหายใจ๋เศร้าอยู่ ยะโยงยะโยง หวังจักตกซ้ำปองมาแถมเล่า ยิ่งร้ายกว่าเก่าถมนา ตั้งเอายามาลูบไล้ หวังจักได้เบาในพราหมณ์หายใจ๋ สังอื่นเสด็จคืนลูกคอ ปานงัวมองสังสาวหายใจ๋เศร้ากลางกำ ต๋าบ่หลับเหลือกคืน ต๋าเหลือกฟื้นเมื่อบน ตี๋นตกวนมือเป๋นเกี่ยวหาน ก้าเขียวลังงังเข้าฝูงรังสาอยู่เฝ้า หันพราหมณ์เฒ่าเป๋นดั่งต๋าย เข้าตังหลายพร่ำพร้อมใจ๋ หลิ่งน้อมเป๋นอันเดียว เขาจึงเตียวไปหาหมอจุ๊แห่ง เปื้อจักหื้อพราหมณ์หายไปสู่หมอหัวฝ้าย ก็ว่าขัดขวางไปสู่หมอหัวหลวง ก็ว่าบ่ได้อยู่ ไปหาหมอเฒ่าปู่ ก็ว่ายาบ่ยำยังอยู่ กำก็บ่ออกไป สู่หมอหัวงอกก็ว่าอย่าเต๊อะหลาน ไปสู่หมอจ๊างตานก็ว่าต๋ายเสียแล้ว ไปสู่หมอจ๊างแก้วก็ว่าจักยาก ไปสู่หมอปากมากก็ว่าอย่าสู่มาถาม ไปสู่หมอพรานไพรก็ว่าบ่อยู่ตี้ ไปหาหมอยี่ก็ว่ามันต๋าย ไปสู่หมอจ๊างแก้วก็ว่าผิดเมียมัน ไปสู่หมอคำปันก็ว่าไปก๋านแขก ไปสู่หมอหัวแต่ก็ว่าไปสร้างสวนมัน ไปสู่หมอขวัญก็ว่าเป๋นพยาธิ ไปสู่หมอกาดก็ว่าเป๋นไอ ไปสู่หมอคำใบก็ว่าล้อมรั้วบ่มาโล ไปคลินิกหมอโตก็ว่ายาบ่มี ไปสู่หมอกุลาก็ว่าหนีไปไล่ ไปสู่หมอใหญ่ก็ว่าไปนา ไปสู่หมอโหราก็ว่าลมโป่ง ไปสู่หมอส่วนหงว่าหมาไล่ขบ เขาจึงลบคืนมาดั่งเก่า เขามาแต่งยาบรรจุต่างๆ หื้อกิ๋น หมากข่างเสียงสามถง กิ๋นยาผงเสียงสามใต้ พราหมณ์ต้องกัดใก้เสียงแตกดังตุ้ม อ้าว เกือบต๋ายไง อ้าว พราหมณ์ต้องแตก แม่นั้นน้ำโผล่ออกปากคำเตี้ย เดี๋ยวก่อนเนอะ ฝูงคนใน อนอยู่งะงมงะงาว นอนอยู่สะเศร้ามัวเมา ว่าพราหมณ์เฒ่าเหล่านี้ต๋ายแล้ว บางพวกก็เบลปากแล้วใค่หัว พ่องก็ยังบ่กั๋วเข้าใก้ พ่องก็ร้องไห้อยู่ละลันละลัน พ่องก็ด่าป้อท่านนำใจ๋ พ่องก็ตี๋ก๋องสะบัดใจ๋ไปต๋าตาด หื้อพราหมณ์ขาดใจ๋ต๋าย เขาตังหลายก็ห้ามพราหมณ์ขึ้นไว้เหนือแต้น ว่าจั่งได้ผ้าแผ่นไหนมาปก พ่องก็ว่าปกเอาเบี้ยไปซื้อยังกาดได้ผ้าขาดผืนนึ่งดั่งย่องัว เอามาปกหัวก็บ่กุ้มน้ำบ่จุ่ม เขาบ่นาขึ้นส่องต๋าหลับหลิ่ว พ่องก็ว่างอิ้วหลิ่ว กูยินกั๋ว หนังหัวปองยะละลาย เด็กน้อยปายหน้านุ่น เขากั๋วปุ่มพราหมณ์แตกเฒ่าใบแบก กิ๋นผิดมันดำจีด ย้อนกิ๋นข้าวในราชมณเฑียร พระเจ้าย้อนสนใจ๋โสดนั้นแลนา เต้าสนใจ๋ก็หื้อรีบส่งสการพราหมณ์เฒ่าปู่ บ่หื้ออยู่ปอยาม ฝูงข้าหากหื้อห้ามตังหน้า คนข้าหานย่างจ๊าหื้อห้ามไปหลัง ผู้ต๋าฟางหื้อตี๋ก๋องอะป๊อดอะป๊อดอะป๊อดอะมองอะพระน้อยขยม กิ๋นข้าวหนมเหียฟืน ผู้ต๋าป้องก็หื้อตี๋ก๋อง ผู้จ้างฟ้อนก็หื้อตี๋แส่ง ผู้ปากแหว่งก็หื้อเป่าปี่แตร ถ้าแลมือผู้แขนซึ่งหื้อถือหลังแอแลสั้นกัง พ่องว่ายั้งยั้ง พ่องว่าไปไป หัวพามาว่า อยู่นั้นหนุ่มผู้ต๋าสุมหื้อนำตาง ผู้ต๋าฟังหื้อแบกไม้ไต้ ผู้หนวกใบ้หื้อตี๋ก๋อง ผู้เป๋นปองหื้อตี๋ปาด ผู้นุ่งผ้าขาดสุยสาย หื้อคนแขนลายหื้อฟ้อนแล่นหลบหลัง คนแขนหักหื้อตี๋แส่ง คนตี๋นแหย่งหื้อตบมือ ผู้เฒ่าหื้อถือวีกำสาน ผู้ปากเบลหื้อดังไฟ เขาล่ำไรโศกต้อง พ่องก็ฟ้อนดำสาบท ฝูงหลังกดหื้อถือตุง หื้อผู้ถือผู้เป๋นลุงหื้อถือจ้อ ผู้ไห้หม้อหื้อก้อยลอยไป เขาล่ำไรโศกเศร้าห้ามพราหมณ์เฒ่า กาลกิณีเฒ่าบ่ดี จังสัปปะลีพราหมณ์ผู้นี้สั่งมานัก พ่องว่ายั้งพักถาหมู่ พ่องก็ว่าบ่อยู่ลู่จิ่งไป หันซากพราหมณ์ไว้อยู่ละลอก พ่องก๋างศอกเหนือหัว พ่องก็มัวฟืนบ่า พ่องร้องด่าว่าเวยเวย ว่าเจ้าเราเฮย ขึ้นเก่าเราจะเสียปู่พราหมณ์เฒ่าตี้ได้จา จักเสียยังน้ำก็ว่าจักหากิ๋นปลา จักเสียยังนาก็จักหากิ๋นเหนียวแลงฮวก จักเสียยังจอมปลวกก็ว่าจักไว้กิ๋นเห็ด จักเสียยังเก๊าผักเผ็ดก็ว่าจักไว้กิ๋นดอก จักเสียยังป่าผักหนอกก็ว่าจักไว้กิ๋นใบ จักเสียตี้ไก๋ก็ว่าค้าน จักเสียตี้ใก้บ้านก็ว่าขี้เรียดอ้าง จักเสียตี้ริมตางเยียวว่ากั๋ว จักเสียตี้ใก้ขัวก็ว่าจักเอาไว้ไต่เต้า จักเสียตี้ใก้ต้นเป๊าก็กั๋วเป๊าบ่หวาน จักเสียใก้ต้นตาลก็กั๋วตาลบ่ใหญ่ จักเสียตี้ใก้เก๊าไผ่ก็จักเอาไว้กิ๋นฮาง จักเสียตี้เก๊าซางก็ว่าจักไว้กิ๋นหน่อ จักเสียตี้ใก้น้ำบ่อก็ไว้ตักกิ๋น จักเสียตี้ใก้สวนผักก็ขี้เรียด เจ้าสวนเกียดอยู่มะมงมะมง จักเสีย ไก่เก๊าบงก็บ่นา จักเสียตี้ป่าหญ้าก็งัวจักกัด จักเสียตี้ไก่ฟัดก็กั๋วผีจักหลอก จักเสียตี้ไก่เก๊าก็กองเอาไว้เป๋นยา จักเสียตี้ป่าคาก็กั๋วก็คนจักเกี่ยว จักเสียตี้ป่าเหี้ยวก็ผีจักจาง จักเสียตี้น้ำวังก็จักไว้กิ๋นปลา จักเสียตี้นาดินแดนขอก เสียป๊นไปนอกแคว้นไก๋ พันเตศใดดินโปด ตี้นั้นโสดบ่ดี กาละกิณีไปใส่ดินจักห่างหา ไปขวาดินจักไหม้ หนใต้ก็จักเหลือง หนเหนือเหลืองม่วง ดินก็ว่าจักมันจักเสียตังสี่ด้าน ก็ควรวางตี้ท่ามก๋าง ดีเสียเต้าดีเสียพร่ำเฒ่าจริงจึงควร เขาจึงจวนก่อนสู่สังสาวเต๋มจุงดาว เขาตังเถิงตี้วางพร่ำปู่ เขาจึงอู้เจียรจาเปื้อจักผ่าน หาเล่านิมนต์สาธุเจ้ามาปองสงกุล ก็จักหื้อเป๋นกุลแก่พร่ำเฒ่า เขาไปนิมนต์ตุ๊เจ้าวัดน้อยก็ว่าขัดขวาง ไปนิมนต์ตุ๊เจ้าวัดหลวงก็ว่าเฮาไปบ่ได้ ไปนิมนต์พระวัดใต้ก็ว่าเฮาบ่เกยเมือ ไปนิมนต์ตุ๊เจ้าวัดเหนือก็ว่าเฮาเป๋นตุ่ม ไปนิมนต์พระวัดลุ่มก็ว่าเฮาเก่ง ไปนิมนต์ตุ๊เจ้าหนองเต็งก็ว่าเฮาบ่มา วัดเม็งก็ว่าเฮาบ่ไป และต้านไปนิมนต์ตุ๊เจ้าวัดม่านก็ว่างาบ่ตี้โบ บ่ตวา บ่ตวา ไปนิมนต์พระโยธิยาก็ว่าบ่ลาง บ่ลาง ไปนิมนต์ตุ๊เจ้าวัดล้านจ๊างก็ว่าเฮาต่างภาษา ไปนิมนต์พระกุลาต๋นนึ่งดูหลากหันหน้าผากก็ปูนดีไขหัว ตังตั๋วย่อมเป๋นขี้เสียนขี้ขาครีม ฝีปากก็เศร้า เก๊ากางก็หยุม ปุ๋มก็เติบ สายเกิบก็ดิ้นถือ สองมือถือโบกยาศพกกเพ็ญกอง สองต๋าปองลับหลิ่ว อกก็กิ่วแถว แนวแอวก็กด หลังก็โก่ง ปูนกั๋วหัวซ้ำมาเปิบ หน้าเติบเยิบปูนดีดู สองหูก็หนวก จากกำสวกบ่เจียม ตั๋วเอาผ้ามาปกหัวก้อม ก็ยาปากลอเจียรจาก้อยลีลา ยังบาดตี้แต่ผ้าย้อมฝาด หนูก็มางกัด ตะละปัดก็ขาด สายสนุกบาดก็เป๋นเห็ด หน้าก็เป๋นเก็ด บ่หอมขมอมก็องค์ ก้นโถงก็ลั่วเข้า ก็ว่าจีจั่วบ่เจียง มายืนเตรียมพังก่องลัว ปูนดีไขหัวนักเจ้นเป๋นนายา จิโลกจิงโลกว่าอุบาสกเฮย เฮาจักปองสุกุลสันน้อย เอาไม้มาต่อยก้องลัว ยังกางกกกางกากกำปากก็สวดว่า นะโมตัสสะ นะโมตัสสะ กุศลัง ธัมมัง กุศลัง ธัมมัง ปู่พราหมณ์ต๋ายหรือยัง กำว่าหลังแถมเล่าซ้ำกำเก่าไปมา กุศลา บ่เสียงเมียงในปากก็บ่หลุด ขี้บุหรี่สุดก็บ่ขว้าง โถงขาหยั่งก็สบายแล้วก็ปั่นปอน หลายหื้อพราหมณ์ปู่วางหื้อปู่พราหมณ์ไปอยู่อเวจี อย่าได้หนีไปเมืองฟ้าจง ก้มหน้ารำบาปกรรมเวร หื้อไปอยู่กำเทนเตวันตัดลุ่มไต อยากหื้อได้ขึ้นมาเกิดซ้ำปอสองว่าอั้นก็มีแล เมื่อพญาสาลีสนใจ๋หื้อส่งสังการพราหมณ์แล้ว เต้าต๋นแก้วก็หื้อคนตังหลายตี้ก้องร้องเป่าถามข่าวหาญาติวงศา แห่งพราหมณาหัวหงอก ตุ๊กสลอกตุงกอง ผ่านคนตังหลายตี้กอง ปันนากองจักขาด ก็บ่หันเจื้อจาติพราหมณ์มาเมื่อนั้นนา ของนานาต่างๆ บ่มีคนเฝ้า เจื้อพราหมณ์เฒ่าเป่าเสียสูญ ขอคนคืนมูลมั่งในราชโคฏฐาคาร ในเล่มในสางหลวงแห่งเต้าสนใจ๋ ก็มีวันนั้นแล เต กันตวาติงกัมมันตันนัง โหรันตาปานาปะเย ปันเต เสนัง อุมปัง กัญจัง ยันทา เวสันตันโล อังหุง ภิกขเว ดูราภิกขุตังหลาย ปางเมื่อพานตันทางกันตาเป๋นพญาเวสสันตรนราธิบดี ธรรมิงกังรังสีในกิริปากว้างเป๋น พันเตตันแดนใด กษัตริย์ตังสี่ ปู่ย่าหลานตังปริวาร 12 อังโข เพณีอันใหญ่ก็เอากั๋นไปจุจอดต่อเต้ารอดป่าหิมพานต์ อันเป๋นสถานตี้อยู่พญาเวสสันตรนั้น โดยอันนับวันนับคืนอันมากนักก็มีวันนั้นแล เอเต วุตตปการะนะ ก็มี โดยพระกา รดังกล่าวมานี้แลเด มหาราชปัมพัมปัง นิทธิตัง ขียัง อันกล่าวยังมหาราชปัมพัมปัง ผดำผดา ไปโดยคาถาว่าได้ 69 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ ครับ สำหรับเจ้าภาพเจ้าศรัทธากั๋นนี้ เจ้าภาพหลัก หมายมีป้อจันแก้ว แม่จันดี ก่อนจาย นายสุรศักดิ์ นางสาวรัตติการ กาญจนทวี ครับ ขอเจิญขึ้นมาตังบนนี้เนาะ จะได้ประเคนกั๋น กั๋นเครื่องไทยธรรม กั๋นเตสน์นะครับ พร้อมกับนั้นส่วนข้าราชการ หมายมีบ้านต้าหัดหมู่ตี้ 4 นะครับ ต๋อนนี้ป้อหลวงเฮาก็ได้ขึ้นมาตี้ศาลานี้แล้วเนาะ มาฮ่วมฟังเตสน์ฟังธรรมในกั๋นนี้ครับ ดังนั้นก็ขอเรียนเจิญนะครับ แม่จันดี ก่อนจาย เรียนเจิญตังป้อหลวงหมู่ตี้ 4 ป้อหลวงชนะศึก สกุลทิพย์ เข้าประเคนเครื่องไทยธรรม ประเคนขันหั้นตวยเน่อป้อหลวงเน่อ ขันตี้หอมตานมีหั้นขันนึ่ง ตรวจประเคนตวยครับ ศรัทธาญาติโยมต้านตังหลาย ตี้เตสนาจบไปนี้นั้น เป๋นธรรมมหาจาตุเวสสันดรจาดกกัณฑ์ตี้ 11 กัณฑ์มหาราช ก็ปริปุณณังเรียบร้อย ก็ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมต้านตังหลาย ตี้ได้ร่วมกั๋นสดับรับฟังมหาจาตุเวสสันดรจาดก แล้วไปแล้ว 11 กัณฑ์ ยังแหมสองกัณฑ์ กัณฑ์นี้เป๋นกัณฑ์มหาราช อาตมาภาพบ่เตศน์สักกำเตื้อ เปิ้นไปนิมนต์ เปิ้นก็ถามว่าเตศน์ได้ก่อ ก็ว่านะ ได้บ่ได้บ่ฮู้นายเนาะ ปกติ เมื่อก่อนเมินละ เมื่อเป๋นพระน้อย เมื่อเป๋นพระเป๋นตุ๊เจ้าใหม่นี่ เกยฝึกธรรมมาที แต่บ่ได้กิ๋นนะ บ่ได้ เกยฝึกธรรมมาทีก็บ่ได้กิ๋น ฝึกธรรมกุมารก็บ่ได้กิ๋น บ่ได้เตศน์กับเปิ้น ก็เลยไปฝึกเป๋นมหา หัวทีก็ได้มหา มหามูลนิพพานสูตร ยังบ่เป๋นมหาเปรียญเตื้อ ก็ปกติแล้วก็เตศน์ เตศน์ไปเลยนะ เปิ้นนิมนต์อันใดก็เตศน์ไปนะ นิมนต์ใดก็เตศน์ไป เดี๋ยววันนี้ได้รับนิมนต์จากศรัทธาข้าเจ้าตังหลายมาเตศน์กัณฑ์มหาราช ก็ผิดพลาดประการใดก็ต้องขออภัย ฝึกมาได้เดือนป๋ายแล้วนะ ฝึกได้เดือนป๋าย มันร่างมันนะ ญาติโยมต้านตังหลาย เมื่อ 16 แล้ว แต่งตั๋วนุ่งผ้าจะเดีย เมื่อ 16 มกรานะ มาผ่อวัดดักแสบหมดอะ ปิ๊กไปผ่อบัตรนิมนต์ไป 16 กุมภาว่ะ ตะกี้มาแถมกำ 4 โมงอะ มาเถิงนี่นะ การฟั่งออกมา 3 โมง มาเถิงนี่ 4 โมง เปิ้นว่าเตศน์ 6 โมงก่อนว่ะ ปิ๊กไปแถมกำ ว่าถ้าแหมล้อมนี่บ่ได้เตศน์นี่ บ่เป๋นหยัง ก็อย่าท่าเอานะเนาะ ก็ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมต้านตังหลาย ก๋านฟังธรรมมหาจาตุนั้น ก็เป๋นก๋านกระทำตี้หาได้ยาก ยิ่งเฮาต้านตังหลายได้ร่วมกั๋นฟังจ๋นจบ 13 กัณฑ์ พระอานิสงส์ก็จะมากปวงหลวงหลาย ฟังแล้วก็หื้อเอาได้ข้อคิดไปสอนจิตสอนใจ๋ ทุกกัณฑ์ทุกผูก นั้นล้วนจะมีคติธรรมเตื๋อนอกเตื๋อนใจ๋ ธรรมในกัณฑ์นี้ก็เหมือนกั๋น สอนหื้อต้านตังหลายลดละมานะทิฐิ จะไปหันแก่ได้ จะไปหันแต่ลาภสักการะ เหมือนปู่พราหมณ์เฒ่า ปู่พราหมณ์เฒ่านี่มันเป๋นคนโกงเหมือนหนังไทย เมื่อเฮาฟังกั๋นมาตั้งแต่เจ๊า ปู่พราหมณ์ออกกัณฑ์ตี้ห้านะ เฮาฟังกั๋น นึ่ง สอง สาม สี่ กัณฑ์ตี้ห้าปู้นปู่พราหมณ์ออก ถ้าเป๋นอีเกนี่ ปู่พราหมณ์ออกลุนเปิ้น แล้วก็ต๋ายก่อนเปิ้น ออกกัณฑ์ตี้ห้า ต๋ายกัณฑ์ตี้ 11 น้อยเดียวแหมแต๊ แลบไปปู้นละนะ เอาก้าตั๋วปู่พราหมณ์ไปปู้นแล้วนะ ต๋ายแล้วก็ต๋าย โยมจะหันในเนื้อธรรม แม้แต่เอาเมื่อปู่พราหมณ์ต้องปุ๋มใก้จะต๋ายแล้วเนี่ย ไปหาหมอตี้ไหนก็บ่ได้ ไปหาหมอไขว้ หามกั๋นไปหามกั๋นมา หันว่าคนบ่ดีไปตี้ไหนก็บ่ได้ แม้แต่ต๋ายแล้ว เอาไปเผาไหนก็บ่ได้ เอาไปตุ๊เจ้านิมนต์ตุ๊เจ้าตี้ไหนมาก็บ่มา เพราะหยัง เพราะคนบ่ดี ฉะนั้นแล้วญาติโยมต้านตังหลาย เอาเป๋นคติเตื๋อนอกเตื๋อนใจ๋ คนเฮาดีอยู่ตี้ไหน ใผก็ไหว้ ใผก็ชื่นก็ชม คนบ่ดีต๋ายเปิ้นก็จัง ต๋ายเปิ้นก็เล่า ฉะนั้นแล้วขอศรัทธาเฮาต้านตังหลายได้เก็บไปเป๋นคติธรรมเตื๋อนจิตเตื๋อนใจ๋ ณ โอกาสนี้ก็ต้องขออนุโมทนาบุญกับคณะศรัทธาบ้านต้าหัดหมู่ตี้ 4 พร้อมกับคุณรอย บูรณเลิศนะ คุณวรัญชยา แสนสุวงศ์นะ พร้อมกับศรัทธาสันนิบาตตานข้าว เฮาทุกท่านทุกคนตี้ได้ร่วมกั๋นปู๋จาธรรมมหาราชกัณฑ์นี้ ต่อไปก็ตั้งใจ๋หยาดน้ำฮับปอนเน่อ เอา มีแหมกะ แล้วก็มีป้อจันทร์แก้ว แม่จันทร์ดี กรจาย นายสุรศักดิ์ นางสาวรัตติการ กาญจนทวี ได้พร้อมกั๋น หมดแล้วเนาะ มีแล้วกะ บ่าแห้งแล้วกะ ก็ ต้องขออนุโมทนาบุญกับทุกท่านทุกคน กั๋นนี้ก็สืบจะต๋าปี๋จอปี๋หมา ใผเกิดปี๋หมาก็ตั้งสัจจะอธิษฐาน สืบโหราจะต๋าพร้อมกั๋นนั้นก็อนุโมทนาบุญทุกท่านทุกคนตี้ได้ร่วมกั๋นสดับรับฟังมาตั้งแต่ต้นจ๋นจบ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหตุ สัมปะติชามิ ดี และส่วนว่าอัจจะในวันนี้ก็หากว่าเป๋นวันดี สะหลีสุภมังคละจะยะอันผะเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลายบัดนี้ หมายมีคณะศรัทธาสันนิบาตต้านเข้าตี๋นจองฮองวัดศรัทธาบ้านต้าหัดหมู่ตี้ 4 พร้อมกับคุณรอย บูรณะเลิศ คุณวรัญชยา แสนสุวงศ์ ป้อจันแก้ว แม่จันดี กรจาย นายสุรศักดิ์ นางสาวรัตติการ กาญจนทวี พร้อมกับคณะศรัทธาจุผู้จุคนก็ได้ปากั๋นสนงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังวัตถุไตยตานตังหลายมวลฝูงนี้มาถวายเป๋นตานผู้ปู๋จาธรรม มหาจาติเวสสันตรจาดกกัณฑ์ถ้วน 11 กัณฑ์มหาราชสืบจะต๋าปี๋จอ บัดนี้ก็เตสนาเป๋นตี้ปริปูรณาแล้ว บุญกิ๋นบุญตานตี้เฮาต้านตังหลายได้ร่วมกั๋นกระตำบำเพ็งได้แล้วนี้ จักได้แผ่ผายใยบุญไปเติมแถมสมปานยังหมู่มเหสีกา เตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายม มังหาราช ครุฑ นาคน้ำ ต่ำใต้ปรมัยไอศวรรย์ นางหน้าไท้ธรณี เจ้าตี้เจ้าแดน เจ้ากรรมนายเวร ป้อเกิดแม่เกิด เปรตอสุรกายตังหลาย สัพพวสัตว์ตังหลายตี้ได้ย่ำได้ยีได้ตี๋ได้ฆ่า โดยตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี ก็กั๋วเป๋นกายกรรม วจีกรรม มโนกรรม โต้ษใหญ่อันจักกว้างไขว่ หนตางอันจักเมือสู่จั๊นฟ้าและเนรปาน ขอต้านตังหลายจุ่งมาปะตานุโมทนาฮับฮู้วรขียตานแห่งเฮาต้านตังหลาย นาบุญกิ๋นบุญตานอันนี้นาดีล้ำยิ่ง อันมูลศรัทธาต้านตังหลายได้เคาะขิ่งหื้อเป๋นตาน จุ่งได้เป๋นพระราชสารไปไปหน้าต่อนี้ทีฆากาละบัดนี้ต่อไปเมืองหน้า หื้อเจ้ามูลศรัทธาประกอบไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ผาศจากไปเสียยังเคราะห์ร้ายต่างๆ นานา เป๋นต้นว่าโรคาอุบาทว์ สัพพพยาธิอย่าได้มาเบียด หื้อมีความสุขเสถียรเตี้ยงมั่น หื้อมีอายุมั่นยืนยาว หื้อได้อยู่กิ๋นอยู่ตานก้ำจูโจตกะวรพุทธศาสนา มั่งมีศรีสุข มั่งมูลตุ้นเต้า มั่งเข้ามูลของ บ่เจ็บบ่ไม้บ่ไข้บ่หนาว อายุมั่นยืนยาว 120 ขวบเข้านั้นจุ่งจักมี เตี้ยงแต๊ดีหลี จยตุภวัง จยมังคลัง จยมหาลาภัง ภวันตุเต เจโตปณิธา แม่นกำมะกำผาถนาแห่งเจ้ามูลศรัทธา มีด้วยประก๋านสันใดดังอั้นก็ดี สมิจฉันตุ จุ่งปันอุดมสมสลาโลกาวุฒิจุเยื่องจุประก๋าน ดั่งมคธภาษาบาลีสัพพัญญู พระพุทธเจ้าตรัสปันเป๋นคาถาว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อิตัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ อายุ วัณโณ สุขัง พะลัง สาธุ ก็ขอความเคารพเมตตาธรรมของพระมหาสรัณพงษ์ มหาศีระปุญโญ ปัจโจ เจ้าอาวาสวัดคงคาราม ไร่ฝาง องค์แสดงสัทธรรมเตสนา กล่าวกับผมในนามของตัวแทนของคณะสงฆ์ตำบลโป่งน้ำร้อน พร้อมด้วยหน่วยอบรมประจำตำบลโป่งน้ำร้อน พร้อมด้วยคณะศรัทธาตำบลโป่งน้ำร้อน และก็คณะศรัทธาของวัดมัทุรวาสต้นผึ้ง ขอความเคารพในเมตตาธรรมของท่านพระมหาสรัญพงษ์ มหาศีลปุญโญ เป๋นอย่างสูง เกล้ากระผม ครับ สำหรับศรัทธาบ้านเฮาเนาะ แหมสองผูกสองกั๋นตวยกั๋นนะครับ ฝนห่าแก้วใก้จะตกมากู้เตื้อกู้เตื้อแล้วครับ ต๋อนนี้มันก่ำลังมืดละ ฝนตั้งเค้าแล้วครับ จะหื้อตกมะแลงตะกี้ละกำละ พอดีตะไว้ก่อน บ่หื้อตกเตื้อ ครับ ใผจ๋ำตั๋วเลขได้พ่องเนาะ ถ้าใผจ๋ำบ่ได้ จดไว้นะครับ จบจากนี้ไปผมก็จะบ่บอกแล้วนะ ครับ ธรรมกัณฑ์ทศพรผูกแรกตี้เฮาเตสน์ตะเจ๊า ต๋อน 6 โมงตะเจ๊านะครับ มี 19 พระคาถาเน่อ กัณฑ์หิมพานต์มี 134 คาถา กัณฑ์ตานะกัณฑ์มี 209 กัณฑ์วรรณประเวศ 57 กัณฑ์ชูชก 79 กัณฑ์จุลพล 35 กัณฑ์มหาพล 80 กัณฑ์กุมารบรรณ 101 กัณฑ์มทีตี้เสียงว้อนๆ ตะเจ๊านั่นนะครับ 90 กัณฑ์สักกบรรณ 43 กัณฑ์มหาราชตี้จบไปตะกี้นะครับ 69 ค้างแหมสองกัณฑ์เนาะ ก็เดี๋ยวค่อยบอก ครับ ต๋อนนี้ก็ยกขันแก้วตังสาม ขันน้ำตาล ขันดอกตี้เฮาใส่ตะเจ๊า เอามาเตรียมไว้ก่อนนะครับ เพราะว่ากัณฑ์ 13 หลังเตสน์จบแล้ว เฮาก็จะได้โอกาสเวียนตาน หยาดน้ำหมายตาน ในก๋านกึ๊ดสร้างตั้งธรรมหลวงของศรัทธาบ้านเฮา ศรัทธาวัดมธุรวาสของเฮาตี้นี่นะครับ ผมตี้เป๋นป้ออาจ๋ารย์อยู่ก็ต้องขอขอบคุณอนุโมทนาบุญกับศรัทธาเฮาต้านตังหลาย สำหรับต้านตี้เป๋นเจ้าภาพ 13 กัณฑ์นั้น ก็ได้ฮับเมตต๋าจิตจากต้านพระครูวิมลจริยาภรณ์ เปิ้นได้มอบเหรียญมอบพระฝากตั๋วกับผมมา แจกเป๋นของตี้ระลึกสำหรับเจ้าภาพเจ้าศรัทธาตี้ได้ฮับ 13 กัณฑ์ เป๋นเจ้าภาพ 13 กัณฑ์ พร้อมกับนั้นก็แจกไปเถิงยังศรัทธา ต้านผู้ตี้มีจิตเจตนาศรัทธาได้ฮ่วมเป๋นเจ้าภาพจัดตั้งโฮงทานนะครับ ก็มีพระแจกหื้อเนาะ สำหรับโฮงทานต้านใดตี้ตั้งเมื่อลูนนี้ ตี้บ่ได้มีจื้อ มีเส้น มีเสียงในนี้ก็บอกหื้อผมได้นะครับ ผมจะได้นำพระแจกหื้อต้านเนาะ พระตี้เป๋นได้ฮับเมตต๋าจิตจากต้านพระครูวิมลจริยาภรณ์ ผู้ช่วยเจ้าอาวาสวัดพระเชตุพนวิมลมังคลาราม ราชวรมหาวิหาร พระอารามหลวงตี้กรุงเทพฯ ปู๊นนะครับ ตี้หมู่เฮาฮู้จักกั๋นว่าวัดโพธิ์เนาะ เหรียญนี้ได้ทำก๋านปลุกเสกตี้วัดโพธิ์นะครับ ต้านพระครูวิมลจริยาภรณ์ หรือตี้บ้านเฮาฮู้จักกั๋น ต้านตุ๊เจ้าหนึ่งอี้นะครับ เปิ้นก็ได้ฝากมาเนาะ ดังนั้นศรัทธาต้านใดตี้เป๋นเจ้าภาพ เจ้าศรัทธากัณฑ์เตศน์ก็ดี เจ้าภาพจัดตั้งโฮงทานก็ดีนะครับ ตี้ผมบ่ฮู้ ตี้ผมยังบ่ได้มีจื้อมีเสียงต้านอยู่ในเส้นบัญชีนี้ ก็มาบอกพวกผมได้นะครับ ก็จะได้นำพระนำเหรียญนั้นแจกหื้อต้านนะครับ เมื่อได้เวลาอันเป๋นสมควรแล้ว เกล้ากระผมขอนิมนต์พระ พระครูใบฎีกา ชัยวริศ อิทธิฤทธิ์ วรญาโณ เจ้าอาวาสวัดเวียงชัยคีรีวงศ์ ตำบลแม่คา ตำบลแม่คา วัดบ้านดงป่าลานเน่อ คณะศรัทธาวัดบ้านดงป่าลาน คณะศรัทธาวัดดงป่าลาน ป้อวางเน่อ มาแล้วเน่อ พระองค์เตศน์นะ กราบอาราธนานิมนต์แล้ว ในการนี้ขอเจริญพรมายังป้อหลวงธนพล แก้วใจดี จะได้เป๋นคนจุดเตียนส่องธรรม ในลำดับต่อไปขอเรียนเชิญ ติดก่อ พัดลม ครับ ขอเจิญศรัทธาของท่านทั้งหลายพนมมือขึ้นนะครับ ในขณะที่ได้จุดเตียนส่องธรรมอยู่นี้ ครับ ศรัทธาของต้านพร้อมแล้ว องค์พระธรรมกถึกพร้อมแล้ว กระผมก็จะได้อาราธนาธรรมกัณฑ์ถ้วน 12 จื้อว่าชักคตินะครับ มหาราชาปา ปา นิฏฐิตัง ปริปุณณัง สุดเสี้ยงบ่ขาด บัดนี้ ก็มาเถิด ชักคติยราชรุ่งเรือง ลือ จอมปิ่นเมืองไปรอด เถิงเขาวงกตแก้วตี้สาลา หกเต๊าเจ้าก็บังเกิดโศกา ร้องร่ำไห้ เหตุได้ปัดลูกแก้วแก่น พรากไป นั้น บัดนี้ก็จักขอ อาราธนา ยังต๋นต้านพระครูใบฎีกา ชัยวริทธิ์ อิทธิวรญาโณ วัดเวียงไจ คีรีวงศ์นี้แล้ว คือนั่งธรรมาสน์แต้นแก้ว นั่ง ขอต้านเจ้าเตสน์เตสนา ธรรม สาธุ สาธุ ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโมพุทธายะ ขอนอบน้อมแตบไตร่ไหว้สา พระปิ่นปารูปเจ้า นะโมธัมมายะ ขอนอบน้อมแตบไตร่ไหว้สายังพระธรรมกำสอนของพระชินวรสัมมาสัมพุทธเจ้า นะโมสังฆายะ ขอนอบน้อมแตบไตร่ไหว้สา พระเถรานุเถระ พระภิกษุสงฆ์สามเณร คณะสงฆ์ตำบลโป่งน้ำร้อนทุกรูปทุกต๋น เจริญสุขเจริญพร มายังป้อออกแม่ออกคณะศรัทธา สันนิบาตต้านเข้าหนุ่มเฒ่าญิงจาย ของตำบลโป่งน้ำร้อน ทุกท่านทุกคน อาตมาภาพพระใบฎีกาชัยวริทธิ์ อิทธิวรญาโณ เจ้ารามาธิปติ วัดเวียงชัยคีรีวงศ์ ตำบลแม่ข่า ได้รับฉันทานุมัติ อังคาสอาราธนาจากคณะสงฆ์ตำบลโป่งน้ำร้อน ได้มาเป๋นองค์เตสน์เตสนาธรรม เนื้อธรรมมหาจาตุกัณฑ์ถ้วน 12 จื้อว่าสักกติ หรือว่าช่อกระฉัตร ปู๋จา 36 พระคาถา 36 63 นะ มะแลงนี่ 4 โมงนะ ลำดับไป ตั้งจิตตั้งใจ๋ สดับรับฟังพระธรรมเตสนา เนื้อธรรมมหาจาตุ กัณฑ์ถ้วน 12 หรือว่าสักกติเป๋นลำดับไป จโย จา มหาผลยิ่งแล้ว ลาภะจุงมาดล ต้านตังหลายเหย สุขเกษมผ่องแผ้วยิ่งโดยลาภะ อายุยืนยิ่งร้อยวัสสา วรรณะผ่องโสภาเลิศล้วน สุขะยิ่งอัตตา ตุ๊กเมื่อยามเหย พละก๋ำลังถ้วน ปราบได้หมู่ภัยมารเถิน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จาริกุมาโร เป มุญจรินดาสารา ติเร ขันดาวารัง นิวาสะ เป๋นโต จุนทัสสะ รันทาสังหัสสะเน อังคันตามังคา เป มุงคา เนวะ ตัมเป ตวะ ตัสสะมิง ปันเดเส สังหา พยังคาติเป ปังคาติโส หารังขัง สุสังเวนทาเง อันถิอันเตนัง สันโด มหา อาโหสิ สาธะโว ดูราสัมปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันว่าหน่อเนาจะเล ผู้มีศรีวิราช กันนำอามาตย์โยธา ไปรอดดงนาป่ากว้างไกล ตาตั้งมุญจรินสีแจ่งงาม ดั่งคนแต่งแป๋งเอา เจ้าคิงเราน้อยนาฏ ก็หื้ออามาตย์โยธา ตังเสนามวลหมู่ จอดยั้งอยู่เมียนแล้ว ก็หื้อรดน้ำแก้วไหว้นาปิ่นรอกกว่าตั้งมา หื้อเสนาหนุ่มเฒ่า พลันเว้นเฝ้าใหญ่ๆ บ่หื้อสัตว์ดงไพร กาหยาบมากันกาบราเว คือราชสีห์และจ๊างเสื่องคงอ้างเอาคน เสียงรีพลโห่ร้องสนั่นก้อง หิมพานต์มาเตียมอาน หิแง่นจ๊างร้องแสนนั้นเนือง โยธาเรืองและอามาตย์อยู่ญาญาติเป๋นแถว รายเรียงแนวสุดผ่อ รถเกวียนต่อสุดต๋า ก๋างอรัญญาป่าเศร้า ใก้ตี้มหาสันเจ้า บำเพ็งธรรมก็มีนั้นแลนา เมื่อนั้นมหาสันเจ้า ได้ยินเสียงกื่นเกล้าโกลาหล เต๊ากังวลจ่องฮอย ว่าเสียงคนใหญ่น้อยโห่เซ้ามาแต่ดาวแดนไกล บ่ลางเจ้าเวียงใจ๋หยาบจ๊า มาข้าเจ้าฟ้าเป๋นต๋าแล้ว ไกลกล้ามาสู่ในตี้อยู่ดงนา เปื้อข้าสองราปี้น้อง อันอยู่แห่งห้องหิมวัน พระจอมตานเวสสันตราราชก็จวนนางน้อยนาฏบัดตี้ขึ้นไปสู่คีรีสูงใหญ่ผ่อหายัง ริพลไพร่ป้อแห่งต๋นก็มีแลนา ตมทัง ปกาเสนโต สัณหาอังหา เตสัง วัจจนัง สุตวา นิงโคสังปินโต ดังนี้ว่า ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าต้าวบุญผายเวสสันตราราช ได้ยินเสียงอามาตย์โยธาโห่ร้องมาสั้นซาว ดาวจักกล่าวบอกนางบัดตี้ก็ไขว่าตี้ โอกาสเป๋นบทบาทกัณหาว่า มันติภิกขุ ดูรา นางบัดตี้หน่อเนา อันว่าเสียงขึ้นเกล้าดังมาเป๋นเสียงโยธานานืดฟังสะผืดเปิงกัว ฝุ่นผงมัวมืดฟ้าหันจ๊างม้าหลายหลาก รีบพลมากเหลือหลาย จ้อตุ้งยายยืนซ้องเต็มตั๋วต้องหิมบำปัน ดูรานางนงคานเจ้าเป้ง อันว่าสองเฮานี้อยู่ป่าดั่งเนื้อราในดง พรานใจ๋จงละสอด จักหื้อมวยมอดมรณา ร้อมกั๋นบ้านตรงจ้อง แล้วลักหย่องแต่งฟัน เออดับขันมวยมอด บ่รอดตังใด เจ้าเวียงใจ๋นี้ร้ายโหด ปองใส่โต้ษสองราเรา ขับเฮามาอยู่ป่า บ่หื้อกว่าขึ้นเมืองนั้นแลนา นั้นนางราชมัตถี ฟังราศีไขกล่าว นางหน่อเต้าเล็งหันยังหมู่เสนานั้นใหญ่น้อย นางหากรุนถอยสัญญา ว่าเป๋นโยธาแต่ก่อน อันเกยอยู่บ่อนเวียงใจ๋ นางจึงจะไขลมเร้า เปื้อบ่หื้อหน่อเจ้าตกใจ๋ จึงจะไขกล่าวถ้อยว่า ข้าแด่พระยอดสร้อยจอมทัน มาอยู่ดงตันป่าเศร้า อดอยู่เฝ้าภาวนา จักได้ตรัสปัญญาแจ้งโจทย์ นำสัตว์ออกจากโอกสงสาร เถิงนิพพานเวียงแก้ว กากาศแก้วมันไพ จักเป๋นไปโดยปารมี เหมือนอัคคีไฟน้อยนึ่ง จักมาเหมือนเซิ่งมหาสมุทร บ่มีวันจักหยุดแห่งใดไฟนั้นไส้ ก็จักดับไป พระจอมไตรมีกุณาระนาถ เหมือนดั่งเขาสิเนรุปราชปันตา ลอยว่าพญาตาราช จักยุเรญาติโยธาเข้าสู่วนาวันป่าไม้ มาเจิญพระเงาไท้เมืองเมืองนั้นแลนา ยามนั้นพระราศีฟังราชบัณฑิตกล่าวแก่เจ้า ก็ว่าแต๊บ่ผิดผวน เจ้าจึงจวนนางงามน้องปี้เข้าไปสู่เตพระบรรณศาลา ก็มีนั้นแลนา ตะมัตถังปะกาเสนโต อังอานานิอันติ เยนตั๋วรันหังวันทาวา เป๋นตั๋วภิกขเว ดูราภิกขุตังหลาย ต๋นดรงศีลใสปันโกฏ รุ่งโรจน์สมาธิญาณ พระญาสนใจ๋ผู้บาน ผ่านเผ่าจากกับโดยหน่อเนาพุนเสน่ห์ เฮาจักเข้าสู่เตพระศรีลูกไทย ก็จักร้องไห้ขาดใจ๋ต๋าย กุมเปจังผันผายเข้าไปก่อน เน้อเจ้าสอนตวยไป ส่วนหลานลงไว้ตังโก้ ก้อยเข้าไปสู่ปายหลัง กระตำสังเป๋นทางอังสาแก่คนนา เจ้าก็ลงมาแต่คอจ๊างแก้ว เร็วปันรีบผายผันเข้าสู่ยังตี้อยู่เวสสันตรสี เปื้ออภิเษกส่องสีลูกเต้า หื้อปราบดาวสีเพ็ง หื้อยศเรืองมีดังเก่า เป๋นเต้าเล่าสองตี้ก็มีนั้นแลนา มังหาสันโต พระมังหาสันเจ้า กับหน่อเนา นางราชบัดฮี มารำเปิงดีเกินรอด ว่าป้อเจ้ายอดสนใจ๋ จักกระไกลมาสู่ในแก้วกุศลา ตรวจหาพญาบ่ได้ สองแก่นไท้อยู่หน้าศาลา หันพระเปตาเตราชยุริยาเตียวมา ก็แล่นไปหาต๋นป้อแก่นไท้ ยกมือขับไหว้ แตบปานต๋านางบัดฮี ก็มีวันต๋าตี๋นต๋นป้อ ก้มเกล้าต่อปานต๋ามาเจียรจาโดยกำหวาน ว่าข้าแด่พระบุบาลจอมเจ้าข้อย อันว่าข้าน้อยจื้อมัตติตรงเกสีหมวดเก้า ขอไหว้ตี๋นป้อเจ้า จอมต๋ามก๋องในเมื่อเฮาตังสอง ข้าไหว้พระบาทไท้สันใจ๋ ยินมีใจ๋ดีลงรังเต้า ก็ลูบหลังเจ้าลูกบุญต๋า ก็มีน้ำต๋าไหลหลั่งล่อ ลูกลักป้อสิเนหา ในเมื่อโศการำราบแล้ว เต้าต๋นแก้ว ป้อพญาอันจั้งพระสไลกับลูกเต้า ติ่งตันกล่าวคาถาว่า กิญจิ นุโพโต กุสลัง ปุตตา อนามายัง ดูราเจ้าตังสองปี้น้อง เจ้าบ่ต้องตุ๊กข์โศกอันใด บ่มีภัยอาพาธใด ก้อยกาดภัยมาร อยู่เจยบ้านค่ำเจ๊า บ่โศกเศร้า เครื่องขี่สัตว์ดงรีหลายแหล่ บ่มาแว่เบียนต๋น งูภัยโสนหยาบจ๊า บ่สอดลา เบียนคุยในดงรีป่ากว้าง มีแลจ๊างปังไป บ่ผันผายมาไกล เยียะลูกไท้เครื่องเข นั้นแลนา ยามนั้นมหาสันเจ้าจักได้เล่ากำมา จึงกล่าวคาถาว่า อันทิโน ชีวิกา เตวาสายันติเส ดังนี้ข้าแด่ป้อพญาเป๋นเจ้า อันสองลูกเต้าจอมไตร เฮาอยู่ไก๋เมืองมาก เผื่อข้าหากดอมได้ เหตุขงขวายหาลูกไม้ เฮาหาได้จึงเอามา ตุ๊กข์ขัดขินค่ำเจ๊า สันป่าเศร้าดงดาน อันใจ๋หาญหยาบร้าย บ่ต้องพายมา เฮาเมตต๋าค่ำเจ๊า สองลูกเต้าเป๋นราศี ได้ปันพรากหนีสมบัติ ใจ๋ห่างถนันสุขต้อง สอนข้าปี้น้องได้เยียะก๋องดี เหมือนดั่งสารถีถ้วนนา มาสอนหื้อมาฟังกำนั้นแหละนาป้อเหย ข้าแด่ป้อพญายศมากมี แต่เมื่อข้าได้พราก 4 ปี๋ ไปหาไพร่ขับหนีมาอยู่ในแก้วกู้ไพศาล ข้ามีตั๋วต๋นเหลืองมาก เหตุได้ปลันปากเมตต๋าและนางพญา ต๋นแม่ตุ๊กข์นักแก่นั้นวัน เผื่อข้าฉันลูกไม้ ตุ๊กข์ยากไหม้หัวใจ๋ เหตุบ่หันแม่สีนงไว หน่อเนาตุ๊กข์ค่ำเจ๊า หากหอดไร้และป้องเหย เยปิเต สิวิเศษทัสสา ว่าข้าแด่ป้อพญาเป๋นเจ้า ตุ๊กข์ค่ำเจ๊าลุงผ่านทนา ใครตันปัญญาอันยิ่ง ฮู้ตุ๊กสิ่งเยยยะธรรม ข้าหากกระตำแล้ว คือได้เอาสองลูกแก้วเป๋นตาน เปื้อแลกเอาสัพพัญญูตัญญาณประเสริฐ หื้อบังเกิด นันสาร ได้เถิงมุทธาภิเษกอติเรกราชา พราหมณ์บาลาบ่าใบ้ฮับตานได้นำกว่าตี๋แล้วด่านำไปตี๋หลังใสจ๋ำแล่นเหมือนจายน้อยแขวนตี๋งัว พราหมณ์ต๋ามัวโลภล้นใจ๋บ่าป๊นผมาณ นำเอาหลานเต้ากว่าป๊นป่าไม้ดงนา บ่ฮู้ว่าจา จารีกั๋นหาลูกข้าไปรอดแจ้งฟ้าเมืองใดนั้นจา ลอนป้อพญาเป๋นเจ้า หากลูกเต้าไปรอดเมืองใด สองสายใจ๋ตังกู้ แม่นว่าข้างฮู้ข่าวสองสี จุ่งเอาข่าวดีมาเล่า หื้อลูกเต้าตังสองฮู้สับปัน เปื้อข้างของหันบ่น้อย พายอดซอยสองสีโศกตุ๊กข์มี ใจ๋จ๊าของหาลูกกำพร้า ยินผ่านแลเมื่อนั้น เต้าสันใจ๋จังจะไขบอกเล่า หื้อหน่อเนาเวสสันตรราช เต้าจึงโอกาสคาถาว่า อุโภ กุมารา ดังนี้เป๋นต้น ว่าดูราลูกหลังแก่ป้อ อันว่าลูกน้อยหน่อสองเขือ พราหมณ์นำเมือรอดแล้ว อันหลานแก้วผู้เถิง ยังเมืองป้อก็มา บ่หื้อได้เคืองใจ๋กว่า ลวดไถ่เอาหลานลาออกเป๋นไตของอันใดบ่น้อย อันละร้อยไถ่กุมาร ต๋ามอาก๋านแห่งเจ้าสั่งไว้ บัดนี้ป้อก็ได้หลานตังพ่องเจ้าตังสองแก้วกู่ อันหากต๋ามปู่ตวยมานี้แลนา มังหาสันโต พระมังหาสันเจ้าได้ฮู้ข่าวสารว่าสองผู้บ้านลูกลาป๊นจากก๋านเป๋นข้าออกเป๋นไต เจ้ามีหฤทัยยืนยาว ต๋นหน่อเต้าจึงกล่าวกำจ๋าว่า ข้าแด่พระปิตา เป๋นเจ้ายศเรืองเต้าสี่ปี ป้อแม่ยังอยู่ดีเตี้ยงเต้า ตุงคำเจ้าใจ๊บ้านอันนึ่งนางนงคราน ต๋นแม่บ่เฮาแก่ปานใด สองต๋าใสยังปลอด ยังเหลือมารอดตังมวลนั้นจา เมื่อนั้นพญาสันใจ๋เต้าต๋นแก้วก็บอกกล่าวไขสารว่า ดูราเจ้าผู้บ้านลูกฮักป้อ อันว่าเต้าหน่อปิตา สุขสวัสดีนา ตุงคำเจ้าบ่ลวดเร้าโดยโลกา พระมารดาต๋นแม่เจ้าบ่ถอย ระเท้าโดยรา อันหูต๋ายังใสไวยิ่ง มีไวสิ่งเสมอดีแลลูกเหย พระมังหาสันเจ้า ก็คะนิงเล่าหันดี ใคร่ถามหาญาณมีมวลมาก เจ้าจึงออกปากจากกำจ๋า ว่าข้าแด่ป้อพญาเป๋นเจ้า รสงามเล่ามีหลายกู้ ยังตั้งอยู่งามดี จ๊างมงคลงารีตั๋วใหญ่ ม้าอัสดรใสอันคำ ยังปกงำดีเล่า เป๋นดั่งเก่าอันจา ฝูงโยธาเด่นทวนยังก้อยตังมวลนา ตังมวลเป๋นอันดี ฝนหลายมีแต่ฟ้าไพร่อยู่ท่ากระทำนา และเลินจาพญาสันใจ๋ป้อเจ้า เต้าก็เต้ากล่าวโดยเร็วปันว่า ดูราเจ้าจอมทันลูกฮักป้อ อันเป๋นเต้าหน่อสี่ปี รสรายังมีหลายซ้ำ บ่หลุดล้ำสักอัน จ๊างปายปันตั๋วใหญ่ ม้าแก้วใสอันคำ อยู่ประจ๋ำดีถ้วนถี่เฮือ ป้อได้ขี่เตียวไป ฝูงคนไพร่ไต้สุขมา เข้าของหากเจือนจานเข้ากำบ้าน จะใจ๋ฝูงไพร่ฟ้าอยู่ยินดีมากนั้นแลนา ในเมื่อเต้าตังสองป้อลูกยัง หงส์ฝูงจะไขไปตันแล้ว ส่วนว่านางแก้วราชผสดีจึงมีใจ๋ดี คะนิงจอดเถิงต้าวยอดตังสาม เปื้อจักความโศกเศร้าหื้อรวด จักถอยเร่าถอยเบาบาง บัดนี้ควรกู้นางเข้าไปสู่ยังลูกแก้วกู่แห่งต๋น นางก็เร่ร่อนเข้าสู่ในแก้วกู่อาราม นางก็พนมมือใส่เกล้าเอ็นดู สองเจ้าเป๋นตุ๊กข์ได้หนีเสียสุขมาลำบาก ไพร่ฟ้าหากขับหนี หื้อลูกพรากสี่ปีเมืองแก้ว ปัดพรากแล้วยังไพร่ฟ้าและเสนาง หื้อลูกคนได้มากลางดงพรากแม่ หื้อลูกมาอยู่แก่ป่าไม้ หื้อลูกคนได้เป๋นฤๅษีตุ๊กข์ยาก หื้อลูกได้พลัดพรากจากกู้นาง กั๋นลูกกู้บ่วาง หนีหม้อไพร่ก็บ่เปิงใจ๋นัก นางก็มีน้ำต๋าไหลอาบแก้ม หื้อลูกกู้แงม ไม่ถนอมใจ๋ ยามนั้นพระจอมไตรราศีสองปี้น้องอันอยู่แห่งห้องศาลา กั๋นหันพระมารดาออกเจ้าอันอคติลังลูกเต้าเตียวมา ส่วนพญาเวสสันตรราช ก็ริมโยเรญาเตียวมา อันนางราชมัทธีต๋นองค์แอ่น ก็ลุกแล่นต๋ามหัว ย่อมือทูลหัวใส่เกล้าก็มา ก้มเกล้าคาบพระบาทออกจากเจ้าแม่นาฏผสดี นางมัทธีสีงามแงม หันเจ้าแม่เหนือหัวอันเป๋นแม่ผัวแห่งต๋น ว่าข้าเป๋นสะใภ้แม่เจ้า ข้าน้อมเกล้าสามตี้ กั๋นว่านางมัทธีไหว้แล้ว ส่วนว่านางแก้ว ลูกแก้วจารี และกัณหาอันเตียวต๋ามกามา ข้างคอยมีเด็กอ่อนน้อยเป๋นบริวาร ก็เข้ามาสู่สถานแก้วกู่ในตี้อยู่อารามต๋นแม่โดยสวัสดี แต่ไก๋ต๋าอันนางราชมัทธียังอยู่ในแก้วกู่ศาลา นางไขว่ต๋าเล็งผ่อ ยังลูกสองน้อยหน่อจักมา ก็หันสองปุตตาอ่อนน้อยอันเตียวข้างคอยมางหา นางบ่อาจตั้งอัตตาอยู่ได้ นางก็ร้องไห้แล่นเข้าไปหา อุปมาดั่งแม่งัวนมลูกอ่อนอันวิ่งไปต้อนลูกแห่งต๋น ส่วนกุมารตังสองคนงามแง่เล็งหันแม่แต่ตี้ไก๋ก็แล่นไปเข้าไปหาแม่ ร้องไห้แผ่ปุณธานี นางมัทธีมีน้ำต๋าไหลหลั่งสะอื้นกัดกั้งตรงใจ๋มากอั้น นางพรางลูกน้อยหากขึ้นสมนางพารมเถิงแต่เล่าหันลูกแก้วเก่าจอมขวัญ นางก็เร็วปันไปรับลูกเต้าแล้วนำสองเจ้าสู่อาสรม นางพารมรังโรคร้อยร้ายถูกเปิงใจ๋ ต๋นนางสั่นไหวยะหยันเหมือนผีสิงปั่นหัวใจ๋ มีน้ำนมไหลออกมาตางต๋นนางไหลเถิงก๋าง ลอดต๊องนางเยียะร้องไห้ก็เยียะไหลหลั่งแลนา ส่วนนางมัทธี ก็มีเสียงแหบไห้ต๋นแก่นไท้นักหนา มากุมต๋ามืดเศร้า นางก็สยมเต้าตั้งจันทร์ตอดปันปัน ล่วงแน่นแห่งนาเหนือต๊องแต้นแผ่นธรณี ส่วนเจ้าจารีและกัณหางามแง่ หันนางแก้วแม่สยบต๋ายนอนเต้าต๋ายงา อาแบ่นสองเจ้าแล่นมาปาน เต้ากองกั๋นบนแม่เจ้าน้องแผ่ต๋นตั๋วต๋าย ยามสองสมสายนอนเหนืออกแม่น้ำนม แผ่น้องไหลเข้าไปในปากลูกแก้วจุ่มรอดแล้วในหัวใจ๋ พิว่าน้ำนมบ่ไหลหลายหลายหลากเข้าไปสู่ปากสองนงวาย แน่นว่าหัวใจ๋แห้งแล้ว สองหน่อแก้วแดนต๋าย เหตุน้ำลายใค่แห้ง หิวหอดแรงวายไป ยามลูกรังตังสองได้สยบเต๊าแล้ว เต๊าต๋นแก้วเวสสันดร มีใจ๋อาวรณ์ร้อนไหม้ บ่อาจทรงต๋นอยู่ได้ ก็แล่นเข้าไปใก้เต๊าสยบต๋ายวันนั้นแล มาตาปิตโร อันว่า ป้อและแม่มหาสันเจ้า หันลูกเต้าและหลานหัวใจ๋บานบ่เศร้า พญาเจ้าก็สยบต๋ายกองกั๋นสองจอมท่าน ทรงต๋นอยู่บ่ได้ก็ร้องไห้สยบต๋ายไป ตะโต ในกาละยามนั้นเสนา หลาย 60,000 คน หันเจ้าต๋นสยบเต๊าแล้ว อามาตย์แก้วสยบเต๊าไปไว คนตังหลาย ในตี้อยู่ตี้แก้วโกอาสรมว่าบน บ่อาจจักอดต๋นอยู่ได้ ก็ร้องไห้สยบเต๊าไปตังมวล กวนขุนนามีมาก อาสมหากเย็นวอย เป๋นดั่งภูผาดอย และต้นไม้สูงอาจ อันลมยุคันธราเดียวปาน มาปัดผ่านโค่นล้มนั้นแลนา ตัสมิง ขะเณ ในขณะยามนั้น โกลาหลหลายหลากก็เกิดมี มากเหลือแหล่ ตังพัมปะตากระแสแม่น้ำ ตังเถื่อนถ้ำคูหา ตังแผ่นดินนาไหวหวั่นก้อง นั้นตั๋วต้องปูนกั๋ว เขาสิโนรงนาก็อ่อนน้อมก้อมไปมา น้ำสมุทรคงคาก็คำเคือกยายาวเยือก ตี๋ฟองส่องสวรรค์ผ่องจันทร์ฟ้าตรง ถ้วนหน้ามหาพรหมตั๋วลงก้มใต้ลา สะพอนาเซิงเต๊าพญาและเสนา 60,000 เต๊าบ่ตื่นสักคนก็มีแลนา สักโก อันว่าพญาอินตา เจ้าฟ้าเต๊าถวายอาไหวนา เวทนากวนกูเมตตา หดหล่อหื้อฝนตกต่อนาเสนากับพญา หน่อไท้หื้อตกตั๋วได้ ราราดระรน เนรมิตฝนตกลงจุนจอด เป๋นปกครพันตอดลงมาจุนดาว ก๋างจุมนุมเต๊าราชหงส์ต๋น ในเมื่อฝนหาตกลงมาสุกต้อง ตั๋วแห่งห้องอาสรม คนฝูงใดใค่จมใค่จุ้ม ฝนก็ตกจุ้มต๋ามใจ๋คนฝูงใด บ่ใค่จุ้มน้ำฝนก็ปิวแต่บนหนีพราก แผ่เว้นจากหนีไก๋บ่คอง บ่ถูกต้องได้สักคน อันว่าฝนตกลงปันโดหลาก เป๋นดั่งน้ำกิ่งตกจากใบบัวลวด ได้จื้อว่า ฝนปงครพัดว่าอั้น ฟันฝนอันนั้นตกลงมาจุมดาวขันติยาตังหมู่ เสนามวลหมู่เขาก็จื้นอยู่แล้วอัศจรรย์ เหตุบ่เกยหันปางก่อน มีใจ๋น้อมอ่อนสวยสมปาน ในพระผู้บานต๋นวิเศษในห้องเขตอารามวันนั้นแลนา ตมถัง ปะกาเสนโต สัทธาอังอาสมาคตานัง ญาตินัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสสะอาด เมื่อพญาเวสสันตราชราชา อันจุมนุมยังญาติกาปี้น้อง ในแห่งห้องอาสรมมาบด ฝนหลวงตกจรวดหลั่งไหล ธาราถังตั๋วต้องธรณี ในกิรีไหลตกก่ำ แม่น้ำกั้งตี๋ฟอง แผ่นดินร้องไหวหวั่นสนั่นตั๋วต้องโลกา เสียงนันนามีก้องฟ้าร้องลั่นร้องเสียงก้ม ยามเมื่อพระอุดมสมสู่จุมนุมหมู่โยธา ตังญาติกาปี้น้องในแห่งห้องหิมพานต์ เมื่อนั้นแลนา ในกาละนั้น ท้าวขันติยราชตังหกจอมต๋าย คือพญาสัญชัยต๋นป้อมาต้านต่อนางผุสดี เวสสันตรสีอังคราวนางหน่อดาว ราชมัททีตังจารีต๋นงามแง นางแก้วแก่กัณหา มาจุมนุมกั๋นในศาลาในกาละยามใด พญาสญชัยยราชต๋นองอาจ พระภูบาลบุญเรือง และนางเมืองโตแม่อามาตย์แก่เสนา ตังโยธาพร้อมกู้ อันเข้ามาสู่สมาคมอยู่อาสรม ก็ยอพนมมือใส่เกล้า ไหว้ตั๋วเต้าตุงคนคนพร้อมกั๋น อาราธนาต๋นพระเจ้า ขอเจิญพระลูกเต้าเมือเมืองเสียงนั้นเนืองวันขาบ ก้มหน้าราบอาราธนานิมนต์ว่า ข้าแด่พระบุตราต๋นวิเศษ เจ้าจุ่งละเปราศี เจ้าอย่าอดเป๋นเจ ลำบากอย่าอดอยากกิ๋นลูกไม้ในไพร เจ้าอย่าได้ทรงหนังเสือเหม็นสาบ เจ้าอย่าได้ไหว้ขาภาวนา จุ่งเป๋นพระราชาเสวยราชย์ เป๋นเจ้าจ๊างอาจเอกราชา จุ่งเป๋นพญาต๋นใหญ่ เปื้อไพร่ฟ้าได้จ้วยบาน เป๋นเจ้าต๋วนจักรวาลเลิศแล้ว เป๋นเจ้าม้าแก้วใสอันคำ ตังเกวียนกงกำรถลาก อัสดรหากนำไป เป๋นเจ้าไพร่ไตรเสวยราชย์ ขอราธนา นางราชมัททีเมือแดก อันควรแก่นางมัทที จุ่งละขอกั๋นรีวางไว้ ตังกระเจ๊าลูกไม้ใส่พลา ละไว้เสียมขาจอดบัง ขอราธนาเจ้าปี้น้องจุ่งดาเมือแด่เต๊อะ ว่าอั้นก็มีนั้นแลนา สังคันติยา ปัปปัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุสักกติ อันประดับประดาไปโดยคาถาว่าได้ 36 พระคาถาก็บังคมสมเร็จเสด็จ